ފާދިއްޕޮޅު ކުރެންދޫ ކައުންސިލްއާ ފަތިސް އެފްސީ ގުޅިގެން އަވިޔަނި ކުރެންދޫގަ މި ހިންގޭ ނަމާދު ވޯކްޝޮޕުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެން މިހާރު މިތިބީ މިއަދުގެ ދެވަނަ ސެޝަން، އަދި މި ވޯކްޝޮޕުގެ ފަސްވަނަ ސެޝަންގަ. އެހެންނޫން. އަޅުގަނޑުމެން މިހާރު ނަމާދުގެ ކިހާ ހިސާބަކަށް މިދެވުނީ؟ ޖަމާޢަތުގަ ނަމާދު ކުރުމާ ހިސާބަށް ދެވިއްޖެ ދޯ؟ އެކަމަކު އަދި އޭގެ ކުރިއަށް އަޅުގަނޑު މިހާރު ކިޔަވަން ޖެހޭ ހިސާބަކީ އަޅުގަނޑު މިއުޅެނީ އެކެތި އެއް ސްލައިޑް ފަހަތުގަ. އިނގޭތޯ؟ އެއް ސްލައިޑް ފަހަތުގަ އަސްލު މިއުޅެނީ އަޅުގަނޑުމެންގެ މުޤައްރަރަށްވުރެ. ތިބޭފުޅުން ލަހުން އަންނަންޏާސް މައްސަލަ ދިމާވާނެ، ލަހުން ފެށެންޏާސް މައްސަލަ ދިމާވާނެ. އެހެންނޫންތޯ؟ ގަޑިއަކީ ގަޑިއަށް މިހިރީ ފައްތާފަ. އިނގޭތޯ؟ ހެނދުނު ފެށުނީސް ތަންކޮޅެއް ލަހުން ދެއްތޯ؟ ބްރޭކް ވެސް ދިގުވީ ދޯ؟ އެހެންވީމަ 10 ވަރަކަށް 15 ވަރަކަށް މިނެޓު ގެއްލުން މިއަދު. އެހެންވީމަ، ނަމާދު އިމާމު މީހާއަށްވުރެ އަވަސް ނުވުމުގެ ބެހޭ ގޮތުން މިއަދު ކިޔާދިނީ ޙަދީޘެއް. أما تخشى أحدكم إذا رفع رأسه قبل الإمام أن يجعل الله رأسه رأس حمار أو يجعل الله صورته صورة حمار. އިމާމު މީހާއަށްވުރެ ކުރިން ބޯ އުފުލާ މީހާ، ﷲ ތަޢާލާ އޭނާގެ ބޯ ޙިމާރެއްގެ ބޮލަށް، ނުވަތަ އޭނާގެ ސޫރަ ޙިމާރެއްގެ ސޫރައަށް ބަދަލު ކުރައްވާފާނެ ކަމަށް ބިރުވެތިވާށޭ. ވަރަށް ވަރުގަދަ އިންޒާރުގެ ބަސްފުޅެއް މި ހަގީގަތުގަ މިއަދު ކިޔާދީފައިވާ. ނަމާދު ކުރުން މަނާ ކުރެވިފައިވާ ތަންތަން. ޖަމަލު ކޮށީގަ ނަމާދު ކުރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ހުއްދަ ކުރައްވާފަ ވަނީ ބަކަރި ކޮށީގަ ނަމާދު ކުރުން. ބަކަރި ކޮށީގަ ނަމާދު ކުރުން ހުއްދަ. ޙަދީޘް ކުރެއްވީ، صلوا في مرابض الغنم. ބަކަރި ގެންގުޅޭ ތަނުގަ ތިޔަބައިމީހުން ނަމާދު ކުރުން މައްސަލައެއް ނެތޭ. ولا تصلوا في أبطان الإبل. ނަމަވެސް ޖަމަލު ކޮށީގަ ތިޔަބައިމީހުން ނަމާދު ނުކުރާށޭ. ކީއްވެގެންތޯ ޖަމަލު ކޮށީގަ ނަމާދު ކުރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރެއްވީ؟ ޙަދީޘް ކުރެއްވީ، لا تصلوا في مبارك الإبل فإنها من الشياطين. ތިޔަބައިމީހުން ޖަމަލު ކޮށީގަ ނަމާދު ކުރާށޭ. އޭތި ވަނީ ޝައިޠާނުންގެ ތެރެއިންނޭ. ޖަމަލަކީ އާދަޔާ ޚިލާފަށް ބާރުގަދަ، ވަރުގަދަ އެއްޗެއް. ކުރިން ވެސް ބުނިހެން ޖަމަލަކީ މީ ޝައިޠާނީ ބާރެއް އޭގަ ހުރި އެއްޗެއް. އެހެންވީމަ ޖަމަލު މަސް ކެއީމަ ވެސް އަޅުގަނޑުމެން ވުޟޫ ކުރުމަށް ވެސް މި އަންގާފަ ވަނީ. ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ތެރޭގަ ޖަމަލު މަސް ކެއުން ވެސް އެބަ ހިމެނިގެންދޭ. ޤަބުރުސްތާނުގަ ނަމާދު ކުރުން މީ ވަރަށް ޙައްސާސް ބިރުވެތި މައްސަލައެއް ހަގީގަތުގަ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ކުރީގަ މިސްކިތްތައް ބިނާ ކުރެވިފަ ހުރީ ޤަބުރުސްތާނުގަ. އެމީހުން ޤަބޫލު ކުރަނީޔޯ ޤަބުރުސްތާނު މި މިސްކިތާ ވީހާވެސް ކައިރީގައޭ ޤަބުރު ހުންނަން ޖެހޭނެ. އޭރުން އެ ޤަބުރުތަކަށް އިވޭނެޔޭ މިސްކިތުގަ ކިޔަވާ އަޑާ ނަމާދު ކުރާ އަޑާ. އެހެންވެގެން ކުރީގަ ބޮޑެތި ބޮޑެތި ތިބޭނެ މިސްކިތާ ވީހާވެސް ކައިރީގަ. ނަމަވެސް އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ ކަމަކީ، މީހާ މަރުވުމަށް ފަހު އެމީހާ އަޑުއިވޭނެތޯ ދެން؟ އެމީހާއަކަށް ދެން ނީވޭނެ އަޅުގަނޑުމެން ދައްކާ އެއްވެސް ވާހަކައެއްގެ އަޑެއް. ޤުރުއާނުގެ ނައްސުން އެކަން ސާބިތުވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فإنك لا تسمع الموتى. ކަލޭގެފާނަށް މަރުވެފައިވާ މައްޔިތާއަކަށް އަޑެއް ނީއްވޭނެ. އަޑެއް ނީއްވޭނެ. ނަމަވެސް، ބަދުރު ހަނގުރާމާގެ ދުވަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަދުރުގަ ޤަތުލުވެގެން ދިޔަ ކާފަރުންނާ މުޚާޠަބު ކުރައްވާ ޙަދީޘް ކުރެއްވި، ތިޔަބައިމީހުން ﷲ ގެ ވަޢުދަކީ ތެދު ވަޢުދުކަން ދެކެފީމު ހެއްޔޭ؟ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅު އެމީހުންނަށް އިވުނު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހުންނަށް މުޚާޠަބުކޮށް ވިދާޅުވި ބަސްފުޅު އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޢުޖިޒާތެއްގެ ގޮތުގައި އިއްވި. ކާފަރުންނަށް ބަދުރު ހަނގުރާމާގެ ދުވަހުގަ އެތައް މުޢުޖިޒާތެއް ހިނގައިގެން ދިޔަ ދުވަހެއް އެ ހަނގުރާމައަކީ. އެހެންނޫންތޯ؟ އެނޫނިއްޔާކާ ދެން ނީވޭނެ މައްޔިތަކަށް އަޑެއް. އަޅުގަނޑުމެން މައްޔިތުންނަށް އަޑު އިއްވާ މައްޔިތާ މަރުވީމަ އޭނާ ކައިރި ކިތަންމެ ވަރަކަށް ޤުރުއާން ކިޔިޔަސް ނީވޭނެ އަޑެއް. ދެން މިވާ ގޮތަކީ މިސްކިތްތައް ބޮޑުކުރަން ވީމަ، މިސްކިތް މިހުރީ ބޮޑުކޮށްފަ ޤަބުރުސްތާނަށް. އަޅުގަނޑުމެންގެ ކުރީގަ ނަމާދު ކުރި މީސްމީހުން އެމީހުންގެ ނަމާދަށް ވާނެ ގޮތް ދެން އަޅުގަނޑުމެން ވިސްނާލާ. ކިހިނެއްތޯ ވާނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފަ އޮތީ ޤަބުރުސްތާނުގަ ނަމާދު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތި އެއްކޮށްލެއްވީ ނަމާދު ކުރެވޭ ތަނެއްކަމުގަ. جعلت لي الأرض مسجدا وطهورا. ތިމަންކަލޭގެފާނަށްޓަކާ ބިންމަތި އެއްކޮށް ލެވުނީ އެ ޠާހިރުވެވޭ، އަދި އެތަނުގަ ނަމާދު ޤާއިމް ކުރެވޭ ތަނެއް ގޮތުގައި. ދެން ވަކި ތަންތަނެއް މި މަނާ ކުރެއްވީ. އޭގެ ތެރޭ ޤަބުރުމަތީގަ ނަމާދު ކުރުން، ޤަބުރުސްތާނުގަ ނަމާދު ކުރުން. ޤަބުރުސްތާނުގަ ކުރެވޭ އެންމެ ނަމާދެއް އެބައޮތް. އެ ކޮން ނަމާދެއްތޯ؟ ކަށު ނަމާދު. މިސާލަކަށް މީހަކު މައްޔިތަކު ވަޅުލީ ކަށު ނަމާދު ނުކޮށް، ނުވަތަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ކަށު ނަމާދުގަ ބައިވެރި ނުވެވުނީމާ، އޭނާ ބޭނުންވީ އެ މައްޔިތާގެ މައްޗަށް ކަށު ނަމާދު ކުރަން. އޭނަ ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އޭނާ އެ ޤަބުރުގެ ކައިރިއަށް ގޮސް އެތަނުގަ ހުރެގެން އޭނާގެ މައްޗަށް ކަށު ނަމާދު ކުރުން ހުއްދަ. ކަށު ނަމާދަކީ ސަޖިދަ ކުރެވޭ ނަމާދެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ މިސްކިތް ސާފުކުރަން އުޅުނު އަންހެނެއް. އެ އަންހެން މީހާ މަރުވެއްޖެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ މީހާ ނުފެންނަން ފެށީމަ ސުވާލު ކުރައްވާފި، ކޮބާ ހެއްޔޭ މި މިސްކިތް ސާފުކުރަން އުޅުނު އަންހެން މީހާ؟ ޞަޙާބީ ބޭކަލުން ވިދާޅުވީ، އޭނާ މަރުވެގެން ތިމަން ވަޅުލާފީމޭ. ބުނީ ތިމަންކަލޭގެފާނަށް ދައްކާށޭ އޭނާގެ ޤަބުރު، އޭނާގެ މި މަހާނަ ދައްކާށޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ މަހާނާގެ ކައިރިއަށް ވަޑައިގެން، އެ މީހާގެ މައްޗަށް ކަށުނަމާދު ކުރެއްވި، އަންހެނާގެ މައްޗަށް ކަށުނަމާދު ކުރެއްވި، އެ މިސްކިތް ސާފު ކުރަން އުޅުނު އަންހެން މީހާޔަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، لا تجلسوا على القبور. ތިޔަބައިމީހުން މަހާނަމަތީގަ ނީށީންނާށޭ. ولا تصلوا إليها. އަދި ތިޔަބައިމީހުން އެތަނުގަ ނަމާދު ނުކުރާށޭ. ނަމާދު ނުކުރާށޭ އެތަނުގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވި ޔަހޫދީން، لعن الله اليهود والنصارى اتخذوا قبور أنبيائهم مساجد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަހޫދީންނަށާ ނަޞާރާއިންނަށް ލަޢުނަތް ލެއްވީ ކީއްވެގެން؟ އެމީހުންގެ ނަބިއްޔުންގެ ޤަބުރުތައް އެމީހުން ހެދީ މިސްކިތްތައް ކަމުގަ. އެއީ ނަބިއްޔެއް ކަމުގަ ވިޔަސް، ރަސޫލެއް ކަމުގަ ވިޔަސް މިސްކިތެއްގަ އެމީހުންގެ ޤަބުރު އޮވެގެން ނުވާނެ. ދެން ސުވާލަކީ މަސްޖިދު ނަބަވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޮތީ މަސްޖިދު ނަބަވީގެ ތެރޭގަ ހެއްޔެއް؟ ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޮތީ މިސްކިތުން ބޭރުގަ. މިސްކިތުން ބޭރުގަ. ސަފު ހަދާ ބައެއް ނޫން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޮތީ އެކަލޭގެފާނު ކޮޓަރިކޮޅުގަ. މިސްކިތުގެ ބައެއް ނޫން. މިސްކިތުގަ ސަފެއް ވެސް ނަހަދާ އެކަލޭގެފާނު ވަށައިގެން ހުންނަ ގޮތަކަށް. އަދި ޢިލްމުވެރިން އިޖްތިހާދު ކުރައްވާފަ އެކަލޭގެފާނު ޤަބުރުފުޅަށް ވެސް މީހުންނަށް ކުރިމަތި ނުލެވޭ ގޮތަށް އެތަން ހުރީ މި ބައްޓަން ކޮށްފަ. އެހެންވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޮތީ އެކަލޭގެފާނުގެ ގޭގަ، އެކަލޭގެފާނު ކޮޓަރިކޮޅުގަ، މިސްކިތުގެ ބައެއް ނުވެ ނޫން. އެއީ މިސްކިތުގަ ސަފު ހެދެނީ އަދި އޭގެ ފަހަތުން. ފާޚާނާގަ ނަމާދު ކުރުން. ފާޚާނާގަ ވެސް ނަމާދު ކުރުމަކީ އެއީ މަނާވެގެންވާ ކަމެއް. ކީއްވެގެންތޯ ފާޚާނާގަ ނަމާދު ކުރުން މަނާވަނީ؟ އެތަނަކީ އެއީ ނަޖިސް ބޭރުކުރެވޭ ތަނެއް ކަމުގަ ވާތީ. ދިރޭ ތަކެތީގެ ސޫރަ ބަހައްޓާފާ ތަންތާނގަ ނަމާދު ކުރުން. މިވެސް މަނާ ކުރެވިގެންވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެކަލޭގެފާނު މި މަނާ ކުރެއްވި ދިރޭ ތަކެތީގެ ސޫރަ ހުރި ތަންތަނުގަ ނަމާދު ކުރުން. އަދި ހަމަ އެގޮތަށް ޢިލްމުވެރިން އިއްތިފާޤުވެފަ ވަނީ ދިރޭ ތަކެތީގެ ސޫރަ ބަހައްޓާފަވާ ތަންތަނުގަ ނަމާދު ކުރުން. އަޅުގަނޑުމެން މި ޒަމާނުގަ ގެތަކުގަ އެބަހުރި ފޮޓޯތަކާ، ސޫރަތަކާ، އެކި އެކި ތަކެތި ބަހައްޓާފަ. އެތަންތަކު ނަމާދު ކުރީމަ ނަމާދު ޞައްޙަވާނެ ހެއްޔޭ ސުވާލަކީ؟ ނަމާދު ޞައްޙަވާނެ. ނަމަވެސް މަކުރޫހަވެގެންވޭ އެތަންތާ ނަމާދު ކުރުން. ނަމާދު ކުރުން މަކުރޫހަވެގެންވޭ. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ޓީޝާޓް ފަދަ ތަކެތީގަ އެބަހުރޭ ބުދު ޖަހާފަ. އެހެން ނޫންތޯ؟ އެބަހުރޭ މި ވައްތަރު ވައްތަރުގެ ސޫރަތައް ކުރަހާފަ. އޭނާގެ ނަމާދު މަކުރޫހަވާނެ. އޭނާގެ ނަމާދު މަކުރޫހަވާނެ އެފަދަ ތަކެތި ލައިގެން ނަމާދު ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަށް މިފަދަ ކަންތައްތަކާ ދުރުވަން ޖެހޭ. މިފަދަ މި ޝުބުހަ އުފެދޭ ކަންތައްތަކުން އެބަޖެހޭ ވަރަށް ބޮޑަށް ރައްކާތެރިވާން. އެއީ އޭނާގެ ޝުބުހަތަކުން ރައްކާތެރި ހުރެއްޖެ މީހާ، އޭނާގެ ދީން އޭނާ ރައްކާތެރިކޮށްފި. އެހެންވީމަ ކޮޓަރިތަކުގަ އަޅުގަނޑުމެންގެ ސޫރަތަކާ އެއްޗެހި ބެހެއްޓި، މި އާންމުކޮށް ފެންނަން ހުންނަ އެ ތަންތަނަކީ އަޅުގަނޑުމެން ނަމާދު ކުރެވޭ ގޮތަށް ހުންނަ ތަންތަން ކަމުގަ އެބަ ޖެހޭ ވާން. އަޅުގަނޑުމެން ގެތަކަކީ ކަނބަލުން ނަމާދު ކުރުމަށްޓަކާ ހުރި ތަންތަން، އަދި ފިރިހެނުން ވެސް އެމީހުން ސުންނަތް ނަމާދު ކުރުމަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ ތަން ގެޔަކީ. އެހެންވީމަ ގޭތެރޭގަ ނަމާދު ކުރުން މަނާ ކުރެވޭ ސަބަބުތައް އެބަޖެހޭ ނައްތާލަން. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް މިސާލަކަށް ފޮޓޯއެއް ބެހެއްޓޭނެ އެހެން ތަންތަން ވެސް އެބަހުރި ނޫންތޯ؟ އަލަމާރިތަކުގެ ތެރޭގަ ވެސް އެބަހުރި ނޫންތޯ؟ ފޮޓޯއެއް ބެހެއްޓޭ ތަން. އަދި އަޅުގަނޑުމެން އަތުގަ އެބަހުރި އަލްބަމްތައް ވެސް ފޮޓޯ ބެހެއްޓޭ ގޮތަށް އެހުރީ. ކީއްކުރަންތޯ ކޮންމެ އަޅުގަނޑުމެން ނަމާދު މަނާވާ ގޮތަށް ކޮޓަރި ތެރޭގަ ތަކެތި ބަހައްޓަން؟ އެހެން ނޫންތޯ؟ އެހެންވީމަ މިފަދަ ކަންތައްތަކާ މެދު އަޅުގަނޑުމެން މި އެބަޖެހޭ ވަރަށް ބޮޑަށް. އަދި ހަމަ އެގޮތަށް މި ނަމާދުގަ ކުރުން މަނާ ކުރެވިފައިވާ ތަންތަނުގެ ތެރޭގަ ޢިލްމުވެރިން އެބަ މަނާ ކުރައްވާ ވަގަށް ނަގާފައިވާ ހެދުމެއްގަ ނުވަތަ ޣަޞްބުން ފޭރިގަނެފައިވާ ބިމެއްގަ ނަމާދު ކުރުން. މީ އިޚްތިލާފު ވަރަށް ބޮޑަށް އޮތް މައްސަލައެއް. މިފަދަ ތަންތަނުގަވެސް ކުރާ ނަމާދު ޞައްޙަވެގެން ވޭ. ނަމަވެސް މީ މިފަދަ ކަންތައްތަކާ ވެސް ދުރުވުން ވީހާވެސް ބޮޑަށް އެދެވިގެން ވަނީ. ޤަބުރުސްތާނުގަ ނަމާދު ނުކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ، "لا تجلسوا على القبور ولا تصلوا إليها." ތިޔަބައިމީހުން ޤަބުރުމަތީގަ ނީށީންނާށޭ، މަހާނަމަތީގަ ނީށީންނާށޭ، އަދި އެތަންތަނުގަ ނަމާދު ނުކުރާށޭ. ނަމާދު ކުރާ ގޮތް ކިހިނެއްތޯ ނަމާދު ކުރާނީ؟ މިހާރު އަޅުގަނޑު މިއާދެވުނީ މި ހިސާބަށް. އަޅުގަނޑު ބޭނުން ކުއްޖެއްގެ އެހީތެރިކަން މިހާރު ދެން. އެންމެ ކުޑަ ކުއްޖާ އަޅުގަނޑު ގެންނާނީ. އޯކޭތަ؟ ބަޔަކަށް ނަމާދު ކުރާ ގޮތް ދައްކާލުމަކީ މީ އާދައިގެ ކުޑަކަމެއް ނޫން. ވަރަށް ދަރުމަ ހުރި ކަމެއް. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ހުރިހާ ވެސް އެނގޭ ނަމާދު ކުރަން. އެކަމަކު އަޅުގަނޑުމެންނަކީ އެއީ މި ނަމާދު ކުރުން ކުރާއިރު ބަޔަކު ކުރިގޮތަށް ނަމާދު ކުރި ބަޔެކޭ ބޭނުމެއް ނޫން ބުނާކަށް. މިއަދު އަޅުގަނޑަށް ކުއްޖަކު ކިޔާދިން ވާހަކައެއް. މީނާ ބުނަނީ މަކުނެއްގެ ވާހަކަ. މި މަކުނު މި މީހުން މިލަނީ ފޮއްޓަކަށް. އިނގޭތޯ؟ ފޮއްޓަކަށް ލާފަ ކަނުގަ މި އެއްސަނީ ދޮންކެޔޮވަކެއް. އެއްސީމަ މި މަކުނު މި ކުރާ ކަމަކީޔޯ، މި ދޮންކެޔޮވަކާ ދިމާލަށް މި އަންނަނީ. އަންނަ އިރަށް މި މީހުން މި ކުރާ ކަމަކީ ފެން ޖަހަނީ މަކުނު ގަޔަށް. ޖެހީމަ މަކުނު އަނެއްކާވެސް ތިރިއަށް ދަނީ. އިނގޭތޯ؟ ތިރިއަށް ދަނީ. އަނެއްކާވެސް މަކުނު ދޮންކެޔޮވަކާ ދިމާލަށް ދާއިރަށް އެބަ ފެން ޖަހާ. އަނެއްކާވެސް މަކުނު ތިރިއަށް ދަނީ. އެގޮތަށް އެބަ މަކުނު ދޮންކެޔޮވަކާ ދިމާލަށް ދާ ކޮންމެ ފަހަރަކު މި ފެން ޖަހަނީ. އިނގޭތޯ؟ ފެން ޖެހީމަ މިވާ ގޮތަކީ މަކުނު މި ދަނީ ތިރިއަށް. ދެން މި މަކުނަށް ހިނގައްޖެ މި ދޮންކެޔޮވަކާ ދިމާލަށް ދިޔައިމަ އެބަ ފެން އާދޭ ކަމެއް ތިމަންނަ ނުދާނަ ދޮންކެޔޮވަކާ ދިމާލަށް. އެހެންވީމަ މަކުނު އެކަންތައް ހުއްޓާލާ. މި މީހުން މި ކުރި ގޮތަކީ އަނެއްކާ ދެވަނަ މަކުނެއް، ދެވަނަ މަކުނެއް އެއްކަލަ ފޮއްޓަށްލާފި. ލާނަ އެއްކަލަ މަކުނު އަނެއްކާވެސް ދާނެ ނޫންތޯ ހަމަ ދޮންކެޔޮގަނޑާ ދިމާލަށް. ދިޔަ ދާއިރަށް މި ކުރާ ކަމަކީ އެއްކަލަ ފެން ޖެހުނު މަކުނު. މި މަކުނު މި ކުރާ ކަމަކީ އެއްކަލަ މަކުނު ދޮންކެޔޮވަކާ ދިމާލަށް ދިޔަ ނުދޭން ތިރިކުރަނީ. ތިރިކުރަނީ. އެހެން ނޫންތޯ؟ އޭތި އަސްލު ބުނެދެން ބޭނުމީ ކަލޭގެ ފެން ޖަހާނެ. އެހެން ނޫންތޯ؟ ފެން ޖަހާނެ އެހެން ތިރިކުރަނީ. އެހެންވީމަ މި މަކުނު ހަމަ އޭތި ހަމަ ދާއިރަށް އަރާ ތިރިކުރޭ، ތިރިކުރޭ އެބަ. އޭނާގެ ފެން ގޮއްސާނެ. ތި ފެން ޖަހާފާނެ. ތިރިކުރަނީ. ދެން މި މަކުނަށް އެނގިއްޖެ ތިމަންނަ ތިރިކުރަނީ ކަމެއް، ތިމަންނަ ދެން ހެވިޔާ ނޭރޭނެކަން. ދެން އެއްކަލަ ފުރަތަމަ ލީ މަކުނު ނަގާފަ އެމީހުން ތިންވަނަ މަކުނެއް ލަނީ. ތިންވަނަ މަކުނެއް ލީމާ، އެ ތިންވަނަ މަކުނު ފުރަތަމަ ދިޔަ އެއްކަލަ ދޮންކެޔޮގަނޑާ ދިމާލަށް. ދާއިރަށް އެއްކަލަ ދެވަނަ މަކުނު މިކުރާ އޭތި ތިރިކުރަނީ. ތިރިކުރަނީ. އެނގޭތޯ؟ ދެވަނަ މަކުނު މި ތިރިކުރަނީ ކީއްވެގެންތޯ؟ ފުރަތަމަ މަކުނު އޭނާ ތިރިކުރީމާ، އެހެން ނޫންތޯ؟ ފުރަތަމަ މަކުނު އޭނާ ތިރިކުރީ ކީއްވެގެން ކަމެއް އަސްލު ދެވަނަ މަކުނަކަށް ވެސް ނޭނގެ. އެހެން ނޫންތޯ؟ ތިންވަނަ މަކުނަކަށް ވެސް ނޭނގެ. އެހެންވީމާ ދެވަނަ މަކުނު މީތި މި ތިރިކުރާ ގޮތެއް. އެހެންވީމާ ދިވެހިންނަށް ވެސް މިވަނީ މިކަހަލަ ގޮތެއް. މީހުން ނަމާދު ކުރާތީ ކުރަނީ. އަނެއްކާވެސް އަނެކަކު ކުރާތީ ކުރަނީ. އަޅުމެންނަށް ޙައްޖަށް ދިޔަ ފަހަރެއްގަ ހަމަ މިހެން ދަންނަ މީހާ ދާނެ، ބައިވަރު މީހުން ގޮވާ، 50 މީހުން، 100 މީހުން ގޮވާގެން ދާނެ ޢުމްރާ ކުރަން ގެފުޅު ކައިރިއަށް. އެހެން ހުރިހާ އެންމެ މީހުން އަންނަނީ މީނާ ފަހަތުން ލީޑަރު. ލީޑަރު އައިސް އާ ދެން ހުއްޓޭށޭ ކިޔާފަ އަތް އިޝާރާތް ކޮށްލީ. އެ ގުރޫޕް އެއްކޮށް 100 މީހުން އެއްކޮށް އެނބުރިފަ އިޝާރާތް ކޮށްލާފި. އިނގޭތޯ؟ އެއްކަލަ މީހުންނަށް މިހީވީ މި އަޅުކަމުގެ ބަޔެކޭ މި މިހާރު އިޝާރާތް ކޮށްލުން ދޯ؟ އެއްކަލަ މީހާ މިހީވީ އެއްކަލަ އަޅުކަމުގެ ބަޔެކޭ. ދެން މިވާހަކަ އައިސް އެމީހުން ކިޔާދޭނީ ކިހިނެއްތޯ ތިބޭފުޅުން ތަޞައްވަރު ކޮށްލަބަލަ. ފުރަތަމަސް ގެފުޅު ކައިރިއަށް ގޮސް އެންމެން އެނބުރިފަ އިޝާރާތެއް ކޮށްލާނެ އެދިމާލަށް ހިސާބަށް ދެވުނީމަ. އެހެން ނޫންތޯ؟ އެހެން މިކަހަލަ މީހުންނަށް އަޅުގަނޑުމެން ވެގެން ނުވާނެ. ދޯ؟ ތިމަންނަމެން ނަމާދުގަ ތިމަންނަ ހަދަނީ މިހެންނޭ، ތިމަންނަ ސަލާމް ދެނީ މިހެން ހަދާފަ އެގެން ގޮސް ޖައްސަނީ އެ ދޯ؟ އެއްކަލަ އަންހެން މީހާ މާ ނަމާދު ކުރަން އަންހެނުން ޖައްސަން ޖެހެނީ ހަމަ ތުނބުޅި މި ދަތްދޮޅި ކަރުގަ ޖައްސާފައޭ ޖައްސަން ޖެހެނީ. އެކަމުގެ ސަބަބެއް އެއްވެސް މީހަކު މިސާލަކަށް ބުނެ ނުވެއްދެވޭ. ހަމަ މީހުން ކުރާތީ ކުރަނީއޭ. އެއްވެސް މީހަކު ސަބަބެއް ކިޔާދީފާނެ. އަންހެނުން ސަލާން ދެނީ މިހެން ހަދާފަ. އެކަމަކު އަޅުގަނޑަކަށް ނުފެނުނު އަންހެނުން ސަލާން ދޭން ޖެހޭ ސަބަބެއް އެހެން ހަދާފަ. ކިހިނެއް ވެގެން އެގޮތަށް ސަލާން ދެނީ؟ ނޭނގެ ދޯ؟ ހަމަ ސަލާން ދެނީ ހުރިހާ މީހުން ކުރާތީ ކުރަނީ. އަޅުގަނޑު ވާހަކައަކީ މިހާރު ފިޤުހުގެ ތެރޭގަ އުޅޭތީ ވަރަށް ޒަމާން ވެއްޖެ. ފިޤުހުގެ މައްސަލަތައް މި އަނެކެތި ކުރަން ވެއްޖެ. ކީކޭތޯ؟ ސަލާން ދޭ އިރުވެސް ހަމަ އަތް ބަނޑުން ޖަހާ، ހަމަ އެކަކުވެސް އަތް ބަނޑުން ޖަހާ، އަނެކަކުވެސް ހަމަ އަތް ބަނޑުން ޖަހާނީ. އެހެން ނޫންތޯ؟ އެއްވެސް މީހަކަށް ނޭނގެ މިކަން މި ކުރަނީ ކިހިނެއް ކަމެއް، ކުރެވެނީ މި ކީއްވެގެން ކާކު ކުރާތީ ކުރަނީ ކަމެއް. އާދެ، މި މީހުން ކައިރި، މީހުން ކައިރި އަހާލާފިން، މި ކައިރި ކިހިނެއް ހެއްޔޭ ސަލާން ދޭއިރު ބޯ ތިރި ކުރަނީ؟ ބުންޏާ ބުނީ، އެއީ ހިލޭ ފިރިހެނުންތައް ފެނިދާނެ. އޭނާ އައްތަޙިއްޔާތަށް އިނީ ހިލޭ ފިރިހެނުންތަކާ ކުރިމަތިލާގެންނޭ. ނަމާދު ވެސް އޭނާ ހުރީ ކުރި. ކީއްކުރަންތޯ ސަލާން ދޭއިރު އޭނާ ހިލޭ ފިރިހެނުންތަކާ ދިމާ ނުބަލާ މި އުޅެނީ. ދޯ؟ އެހެންވީމަ އެއްކަލަ ބުއްދިއަށް އެއްޗެއް ވައްދަން ވެއްޖިއްޔާ ކިހިނެއްވާނެ؟ އެއްކަލަ ޚުއްފުގެ ދަށުގަ ފެންފުމުން މާ އައުލާކަން ބޮޑުވާނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ މަކުނަށް ވީހެން ވެގެން ނުވާނެ އަޅުގަނޑުމެންނަކަށް. އެހެންނޫންތޯ؟ މަކުނު އޭނާ ތިރި ކުރަނީ ކިހިނެއް ވެގެން؟ ފުރަތަމަ މަކުނު އެބަ ސަބަބު ދޯ؟ ފުރަތަމަ މަކުނު ބެލީ ފެން ޖަހާފަ އޮތީ. އެކޮޅު ދެވަނަ މަކުނު ގަޔަކަށް ފެނެއް ނުޖެހެޔޭ. ދެވަނަ މަކުނު ކީއްކުރަންތޯ ތިންވަނަ މަކުނު ތިރި ކުރަންވީ؟ އެހެންނޫންތޯ؟ އެހެން އަޅުގަނޑުމެން ނުވާނެ މަކުނު އުޅޭހެން ވެގެންނެއް. ނަމާދު މި ކުރަނީ އަޅުގަނޑު މީހުން ކުރާތީ ކުރި ބައެއްކަމަކަށް ވެގެން ނުވާނެ. މީހަކު ކައިރީގަ އަޅުގަނޑު މިހެން އަތްފުނޑުން ޖަހަނީ ކިޔާ ތިބޭފުޅުން މިހާރު ވެސް އަހާލަބަލަ. އާ، ޖަހަން ޖެހޭނެ. ކީއްވެގެން ޖަހަން ޖެހެނީ؟ އެހެންނޫންތޯ؟ ފުނޑުން ޖަހަން ޖެހޭނެ. އެކަމަކު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޮތީ މަނާ ކުރައްވާ އަތްފުނޑުން ޖެހުން. އިނގޭތޯ؟ އަތްފުށުން ޖެހުން އޮތީ މަނާ ކުރައްވާ. އެހެންނޫންތޯ؟ އަޅުންނާ ދިމާ މަނާ ކުރަން ހީވަނީ ކަންނެލި އާނަކަށް އައިސް އުޅޭހެންނޭ މީނާ މަސް ބާނަނީ އިނގިލި ތަޅުވަނީ. އެކަމަކު އޭނާއަކަށް ނޭނގުނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވާފައި ގޮތެއްކަމެއް މިއީ. އެހެންނޫންތޯ؟ މީހުން ކުރާތީ ކޮށްގެން ނުވާނެ. އަންހެން މީހާ އޭނާ ސަލާން ދޭއިރު، ދަތްދޮޅީގަ ޖައްސާ ސަލާން ދިނުމަކީ މީ ސާބިތު ގޮތެއް ނޫން. އަންހެން މީހާ ޙަރަމް ވަންނަން ޖެހެނީ ފިރިހެން މީހާ ޙަރަމް އޮތް ތަނުގަ. އެހެންނޫންތޯ؟ އަންހެން މީހާ ސަލާން ވެސް މި ދޭން ޖެހެނީ ފިރިހެން މީހާ ސަލާން ދިން ގޮތަށް. އެހެންނޫންތޯ؟ އަންހެނުންނާ ފިރިހެނުންނާ ތަފާތު ތަން އެބަހުރި ނަމާދުގަ. މިސާލަކަށް އަންހެނުން އިސްވަނީ ފުރަތަމަ ސަފަކަށް ނޫން. އެހެންނޫންތޯ؟ އަންހެނުންނަށް އެންމެ ހެޔޮ ސަފަކީ މިސްކިތުގެ އެންމެ ފަހު ސަފު. ފިރިހެނުންނަށް އެންމެ ހެޔޮ ސަފަކީ މިސްކިތުގެ އެންމެ ކުރީ ސަފު. އެހެންނޫންތޯ؟ އަންހެން މީހާ މި އިމާމް މީހާ ކުށެއް ކުރެވުނީމާ އަތުން އިޝާރަތް ކުރަނީ. އެހެންނޫންތޯ؟ ފިރިހެން މީހާ ސުބްޙާނަﷲ ކިޔަނީ. މިފަދަ ކަންތައްތައް އެބަހުރި އަންހެނުންނަށް ތަފާތު. އިނގޭތޯ؟ އެބަހުރި ތަފާތު. އެކަމަކު، އަޅުގަނޑު މިބުނިހެން އެހެންވެ މި ނަމާދު އެބަޖެހޭ ރަނގަޅަށް ދަސްކުރަން. އެއްވެސް ހާލެއްގަ ސަލާން ދިނުމަކު ނެތް. އަންހެނުން ސަލާން ދޭން ވީމަ ތިރިކޮށްލާފަ، އެހެންނޫންތޯ؟ ފްލޭޓެއްގެ ފިހިގަނޑު ތިރިކޮށްލާ، ތިރިކޮށްލުމެއް ނުވެންނެތް. އެ ސާބިތުވާ އެއްޗެއް ނޫން، ސާބިތުވާކަށް ފެންނާކަށް ވެސް ނުވެންނެތް. އެހީމާ މީހަކު ދިން ޖަވާބަކީ ބުއްދީގެ ޖަވާބެއް. ފިރިހެނުންނަށް ފެންނާތީ އަޅުގަނޑަކަށް ދެން އަޅުގަނޑު ހިތުން ހުރިހާ އިރެއް ވާންދެން ނަމާދަށް ފެށީއްސުރެ ނަމާދު ތެރޭގަ ތިހުރީ ފިރިހެނުންނާ ދިމާ ބަލަހައްޓައިގެން ދޯއޭ. އެހެންނޫންތޯ؟ އައްތަޙިއްޔާތުން ވެސް އޭނާ ފެނޭ ނަމާދުން ސަލާން ދޭނީތޯ ދެން އާދަ ނޫން ކަމުން އާދަ ސަލާން ދޭންވީ. އެހެންނޫންތޯ؟ އެހެންވެ އެހިސާބުން ވެސް އެބަޖެހޭ ސުންނަތުން ފެންނަން އޮންނަ. އެހެންނޫންތޯ؟ އެހެންވީމާ މޭޒުމައްޗަށް އޮތީ އަރާލަން އެންމެ ކުޑަ ކުއްޖާ. އާދެބަލަ. އިނގޭ؟ އާދެ، އަރަ ބަސް އަކު އިނގޭ؟ ވަރަށް ބަލާން އުޅޭތި. މޭޒުމަތި ނުވެއްޓޭ. އިނގޭ؟ މިތަނަށް އަރާ. ހުރިހާ އެންމެންނަށް ފެންނަން ހުންނަން ޖެހޭނެ ނަމާދު ކުރާ. މިތަނަށް އަރާ. ކީކޭ؟ ކީކޭ؟ ކޮން ނަމާދެއް ހެއްޔޭ؟ ބުނާ ގޮތަށް ހަދާ. ކޮޅަށް ހުންނާނެ ހުސީދާ. އިނގޭ؟ އޯކޭ. ކޮޅަށް ހުންނާނެ. އިނގޭ؟ މިހާރު މިހުރީ ކުއްޖަކު ނަމާދަށް އަރާ. އިނގޭ؟ ފަހަތަށް ނުޖެހޭތި ހަމަ ހުރި ތަނުގަ ހުންނާނެ. ނަމާދަށް ހުންނައިރު އޭނާގެ ފައި މިހާރު އެހުރީ ކިހިނެއްތޯ؟ ވީ ޝޭޕަށްތޯ ހުންނަން ޖެހޭނީ؟ އޭނާ ހުރީ ޤިބްލަ ކުރިމަތިލައިގެން ފައި ހުންނަން ޖެހޭނީ ހަށިގަނޑުގެ މިކޮނޑާ، މިކޮނޑާ ދޭތެރެ މި ސީދާވާ މިންވަރަށް ފައި ކުޑަކޮށް ދުރުކޮށްލާ މިހެން ބަހައްޓާ. ބަލަ، މިހެން، މިގޮތަށް ސީދާ ކޮށްލާ. ސީދާ ކޮށްލީ ކިހާވަރަކަށްތޯ؟ މިހާރު އޭނާގެ ފައި ހުރީ ސީދަލަށް. ވީއަށް ކޮޅަށް ހެންތޯ ހުރީ؟ މިހެންތޯ ހުރީ؟ އޭނާގެ ފައި ވެސް ހުރީ ޤިބްލަޔަށް. މީ ނަމާދަށް ހުންނައިރު އޭނާ ފުރަތަމަ ހުއްޓެން ޖެހޭ ހަރަކާތް. އެހެންނޫންތޯ؟ ނަމާދަށް ހުންނައިރު އޭނާ ފުރަތަމަ ހަރަކާތަކީ އެއީ ނަމާދުގެ ސަފުގަ ސީދަލަށް ހުރުން. ދެން ސަފު. ސަފު ސީދާ ކުރާނީ އިނގިލިތަކުގެ ކުރިންތޯ؟ ސަފު ސީދާ ކުރާނީ އިނގިލިތަކުގެ ފަހަތުންތޯ؟ މީ ފުންނާބުގެ ފަހަތުންތޯ؟ ބޭފުޅުންނޭ، އިނގިލިތަކުގެ ކުރިން ސީދާ ކޮށްފިއްޔާ އެކީމެން ތިބޭނީ އެކި ވަރަށް. އެހެންނޫންތޯ؟ އެކަމަކު ފުންނާބުން ސީދާ ކޮށްފިއްޔާ ހުރިހާ އެންމެން ތިބޭނީ އެއްވަރަށް. އެހެންވީމާ، ފުންނާބުން ސަފު ސީދާ ކުރަނީ. ސަފު ސީދާ ކުރަނީ ފުންނާބުން، ފުންނާބުން ސީދާ ނުކޮށްފިއްޔާ ހުރިހާ އެންމެން އެކި މީހުން ތިބޭނީ އެކި ވަރަށް. އެހެންވީމަ އަޅުގަނޑުމެން ނަމާދަށް ފެށުމުގެ ކުރިން ފުރަތަމަ ކީކޭތޯ؟ ދެން މިހާރު އޭނާ އެނގޭނެ މިހާރު އޭނާ ކުރަނީ ކޮން ނަމާދެއްކަން. އެހެންނޫންތޯ؟ ކޮން ނަމާދެއްކަން. ދެން ފިރިހެނަކު ވެއްޖިއްޔާ، ޤަމަތްދޭން ޖަމާޢަތުގަ ވެއްޖިއްޔާ، އެހެންނޫންތޯ؟ ބަންގި ގޮވާނަން ޤަމަތްދޭން. މިހާރު ނަމާދަށް އެބައިތަން ނިމިފަ މިހާރު މިހުރީ ނަމާދަށް ފަށަން ވެގެން އަރާ. އިނގޭތޯ؟ އެހެންވީމަ ފުރަތަމަ އައްލާހު އަކްބަރު އޭނާގެ ނިޔަތް ހުންނާނެ މިހާރު ގަނެފަ، އޭނާ އެނގޭނެ މިހާރު އޭނާ ހުރީ ނަމާދަށްކަން. އޭނާ އުޟުޙިޔާ މިހާރު ވިސްނަނީ ތިމަންނަ އައްލާހު އަކްބަރު ކިޔާ މި ނިޔަތް ގަންނަނީ މެންދުރު ނަމާދަށް. އެއީ ބޭކާރު، އެއީ ހަމަ ސީދާ އޭނާ ނަމާދުން އިތުރަށް ބޭކާރުވެގެން ޝައްކުތައް އުފެދިގެން ދާނެ. މިހާރު އޭނާ އެނގޭނެ މިހާރު އެކުވެން މެންދުރު ނަމާދު މިހާރު ނިޔަތް ގަނެވިފަ. އޭނަ މިހާރު ނިޔަތް ގަނެގެންނޭ ހުރީ މެންދުރު ނަމާދުކަން ކުރަނީ. އަހާލެ މެންދުރު ނަމާދުން ތި ކުރަނީ. އެން، އޭނާ މިހާރު ނިޔަތް ގަނެވިފަ. އޭނާގެ ނިޔަތް އެބަ އެކަން އެބަ އެނގޭ. އޭނާ ނޫނެކޭ ބުނެފިޔާ އެބަ އެނގޭ. އޭނާ އަދި މެންދުރު ނަމާދުގެ ނިޔަތަކު ނޫންކަން ހުރީ. ދެން މި ނަމާދަށް ފަށާފަ، އައްލާހު އަކްބަރު ކިޔާފަ، އައްލާހު ކިޔާފަ މިހެން އަތް ހިއްލާލަނީ، އަތް ހިއްލާލަނީ ކޮނޑާ ހިސާބަށް. މިހުރީ އަތް ޖެހިފަ ރީތި ކޮނޑާ ހިސާބަށް ހިއްލާލަ. އައްލާހު، ސީދަލަށް އަތް މި ބަހައްޓަނީ. ސީދަލަށް ބަހައްޓަނީ މިގޮތަށް. ސީދަލަށް އަތް. ސީދަލަށް. އައްލާހު، ބަލަ. އަތް ސީދަލަށް ހުރީ ދޯ؟ އަތް ސީދަލަށް އިނގިލިތައް ޖެހިފަ ހުރީ ކޮނޑާ ހިސާބަށް އަތް ހިއްލިފަ. އެއަށްވުރެވެސް މައްޗެއް ނޫން. އަޅުގަނޑުމެންނަށް އަތް ހިއްލަނީ ކިހިނެއްތޯ ސުވާލު ކޮށްލަމީ. ދޯ؟ ނޯ. ސީދަލަށް އަތް ހިއްލަން ވާނީ އިނގިލިތައް ފިއްތާފަ. އައްލާހު އަކްބަރު ކިޔާފަ އޭނާގެ ހަށަން ބަންނަނީ ވާތް މަތީގަ ކަނާތް. ވާތް މަތީގަ ކަނާތް ބާއްވާ. ކޮންތާކު ބާއްވަނީ؟ على صدره. މީނީ ޞަދުރު. މީ ޞަދުރު. މީ ޞަދުރު. އާދެ. ކޮބާ؟ މިގޮތަށް ބޭއްވިޔަކަސް، މިގޮތަށް ބޭއްވިޔަކަސް، މިގޮތަށް ބޭއްވިޔަކަސް މައްސަލައެއް ނުވަންނެ. ނަމާދު ފެށުނީ ކޮން ޙަރަކާތަކުން؟ އައްލާހު އަކްބަރު ކިޔާ. ނަމާދަށް ހުންނައިރު އޭނާގެ ބެލުން ތިރިކުރަނީ ކޮންތާކަށްތޯ؟ ސަޖިދަ، ސަޖިދަ ޖަހާ ތަނަށް. ސަޖިދަ ޖަހާ ތަނަށް. ކުރިމަތީގަ ކަޢުބާ ހުރެއްޖިއްޔާ މެނުވީ. ކަޢުބާ ކުރިމަތީގަ ހުރި މީހާ ކަޢުބާ ދިމާ ބެލުން ސުންނަތީ. ކުރިމަތީގަ އެކަމަކު އޭނާ ދޭތެރޭގަ ހުރަސް ހުރެގެން ނުވާނެ މީހުން ކުރިތި ކަނޑަންޏަކާ ނޫން. އަޅުގަނޑަށް ފެންނާނެ ކަޢުބާ ކައިރީގަ އިމާމު މީހާ ނަމާދު ކުރާ. ކަޢުބާ ދިމާ ބަލަހައްޓާ ހުންނަ މީހުން ބުނާ ކީއްވެގެން އޭނާ ބަލަހައްޓާގެން. އެ ކަޢުބާ ކުރިމަތީގަ ފެންނަން ހުންނަ މީހާ. އިނގޭތޯ؟ ކަޢުބަތުﷲ ގެފުޅު ކުރިމަތީގަ ފެންނަން ހުންނަ މީހާ ބަލާނީ ކޮންތާކަށްތޯ؟ ކަޢުބާ ދިމާލަށް. އެނޫން މީހާ ބަލާނީ އޭނާ ސަޖިދަ ޖަހަމުންދާ، ސަޖިދަ ޖަހާ ތަނަށް. ސަޖިދަ ޖަހާ ތަނަށް އޭނާ ބަލާނީ. އެހެންވީމަ އޭނާ ހަށަން ބަނދެފަ ފުރަތަމަ ކިޔާނީ ދުޢާއުލް އިސްތިފްތާޙް. ނަމާދަށް ފަށާ ދުޢާ، ނަމާދު ހުޅުވާލާ ދުޢާ. ކޮބާތޯ؟ اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب. اللهم نقني من الخطايا كما نقيت الثوب الأبيض من الدنس. އިނގޭތޯ؟ އޭނާ މި ދުޢާ މި ކިޔަނީ. މީގެ އެކި އެކި ޢިބާރާތްތައް އެބަހުރި އައިއްސަ. ވައްޖަހްތު ކިޔަކަސް މައްސަލައެއް ނެތް. اللهم باعد بيني وبين خطاياي ކިޔަކަސް މައްސަލައެއް ނެތް. އެންމެ ޞައްޙަ ރިވާޔަތަކީ، اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب. اللهم نقني من الخطايا كما ينقى الثوب الأبيض من الدنس. اللهم اغسلني من الخطايا من الماء والثلج والبرد. މީ އެންމެ ޞައްޙަ ރިވާޔަތަކީ. މައްސަލައެއް ނުވެއްނެ މި ހިސާބުން ކިޔަކަސް. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެހެންވިޔާ އޭތި ދޫކޮށްލާނަން. އެހެންވިޔާ ބަލާ އަޅުގަނޑުމެން މި ނަމާދުގަ އޭނާ ހަށަން ބަނދެފަ ހުރި ޕޮޒިޝަން. މި ހިސާބަކު ނޫން. އިނގޭތޯ؟ فوق صدره ނޫން، على صدره މި. އިނގޭތޯ؟ މީ އޭނާ ހަށަން ބަންނަ ހިސާބަކީ. މީ އެންމެ ޞައްޙަ ރިވާޔަތް. މީ އެންމެ ޞައްޙަ ރިވާޔަތް. ވާއިލް ބުން ޙުޖުރުގެ ރިވާޔަތް. ދެން އަޅުގަނޑުމެން ކިޔާނީ، أعوذ بالله من الشيطان الرجيم. އެހެންނޫންތޯ؟ بسم الله الرحمن الرحيم، ސޫރަތުލް ފާތިޙާ. އެހެންނޫންތޯ؟ ސޫރަތުލް ފާތިޙާ ކިޔާފަ، އެއަށްފަހު އޭނާ ފަސޭހަވެގެންވާ މިންވަރަކަށް އެހެން ސޫރަތެއް މި ކިޔަވަނީ. އިމާމު މީހާޔާ އެކު އާމީން ކިޔުން. އިމާމު މީހާގެ އާމީންނާ މަލާއިކަތުންގެ އާމީންނާ ކިޔާނީ އެއްވަރަށްތޯ؟ ނޫން. އިމާމު މީހާއަށްވުރެ ކުޑަތަންކޮޅެއް ލަހުން މަލާއިކަތުން ވެސް ކިޔާނީ. އެ އިމާމު މީހާއަށްވުރެ އަވަހެއް ނުވާނެ. އިމާމު މީހާއަށްވުރެ ކުޑަތަންކޮޅެއް ލަސްވިޔާ ލަސްވާނެ. އެހެންވީމަ މަލާއިކަތުންގެ އާމީންނާ މައުމޫމުންގެ އާމީންނާ ދިމާވެއްޖިއްޔާ ހުރިހާ އެންމެންގެ ފާފަ އެބަ ފުހެވިގެން ދޭ. އެހެންވީމަ ޤިޔާމުގަ ހުންނަ ގޮތް ވަރަށް ސާފުވެއްޖެ. ފައިވެސް ސީދަލަށް. އެހެންނޫންތޯ؟ ވާތް މަތީގަ ކަނާތް ބަހައްޓާގެން ސަޖިދާގެ މައުޟިޢަށް އޭނާ ބަލަމުން ދަނީ. ދެން އޭނާ ދާނީ ރުކޫޢަށް. އެހެންނޫންތޯ؟ އައްލާހު އަކްބަރު ކިޔާފަ ރުކޫޢަށް ދާއިރު މީ އަތް ހިއްލަން ޖެހޭ ދެވަނަ މަޤާމު. ފުރަތަމަ މަޤާމުގަ އަތް ހިއްލީ ކޮންތާކު؟ ފުރަތަމަ ހަށަމަށް އަތް ހިއްލީ. އެހެންވީމަ ދެވަނަ ފަހަރަށް އަތް ހިއްލާ. އައްލާހު އަކްބަރު. އަތް ހިއްލާފަ ދެން ދަނީ ރުކޫޢަށް. ރުކޫޢަށް ދޭ. މަޑުމަޑުން ދާތި އިނގޭ. ރުކޫޢަށް ދާއިރު އޭނާގެ ބުރަކަށި މިކޮޅަށް އެނބުރިލަމާ ދޯ. ސައިޑުން ފެންނަ ގޮތަށް ދޯ. ކުޑަކޮށް ސައިޑަށް ޖެހިލާ. ފެންނަ ގޮތަށް އިނގޭ. މަޑުމަޑުން އިންޝާﷲ ނުވެ ވެއްޓޭނެ އިނގޭ. ބުރަކަށި. ބުރަކަށި މިތަނުން މި ސީދާ ކޮށްލަނީ. ކޮބާ؟ މާޝާﷲ. ވަރަށް ސީދާ ވެއްޖެ އިނގޭ. ބުރަކަށި ސީދާކޮށްފަ ދެން މި ބަލަނީ ކޮންތާކަށްތޯ މިހާރު؟ މިހާރު ދެން ބަލާނީ އިނގިލީގެ ކޮޅަށް. ރުކޫޢުގަ އޮންނައިރު ބަލަނީ ކޮންތާކަށްތޯ؟ އިނގިލީގެ ކޮޅަށް. އޭނާ ބުރަކަށި އޮންނަނީ ސީދަލަށް ދޯ. އިދްރީސް ފިއްތާނެ ތަނަށް. އިދްރީސް ފިއްތާނެ. ތިރިކޮށްލަ، ތިރިކޮށްލަ. ބޯ ސިއްލާ. ޔެސް. އިނގޭ؟ ބުރަކަށި ސީދާކޮށްފަ، އަތުގެ އިނގިލިތައް ކިހިނެއްތޯ ހުރީ؟ ކަކުލުގަ ޖައްސާފަ ދޯ؟ ވަށާލާފަ. ރުކޫޢުގަ އޮވެގެން އޭނާ ކިޔަނީ ކީކޭތޯ؟ سبحان ربي، سبحان ربي العظيم، سبحان ربي. ފިރިހެނެއް އަންހެނެއް ތަފާތެއް އޮތްތަ އަދި މިހާ ހިސާބަށް އައިރު؟ ނެތް. އެއްވެސް ފިރިހެނެއް އަންހެނެއް ތަފާތެއް ނެތް. އިނގޭތޯ؟ އަޑުއަހާ ތިބޭފުޅުން. ފައިގެ އިނގިލިތަކުގެ ކޮޅަށް ބަލަން، سبحان ربي العظيم، سبوح قدوس رب الملائكة والروح ކިޔަކަސް މައްސަލައެއް ނުވެ ނެތް. އެ ހިސާބުން އޭނާ ތެދުވަނީ، سمع الله لمن حمده. އަނެއްކާވެސް ތިންވަނަ މައުޟިޢު އަތް ހިއްލަން ޖެހޭ. އަތް ފިއްތާ، އިނގިލިތައް ފިއްތާ. سمع الله لمن حمده. ދެން އަނެއްކާވެސް ބަލަނީ ކޮންތާކަށް؟ ސަޖިދަ ޖަހާ ތަނަށް. އެހެންނޫންތޯ؟ އެފަރާތެއް ކުރޭ. ދެން އަތް ތިރިކޮށްލަނީ. އެހެންނޫންތޯ؟ ހަށަންބަނދުގެ ވާހަކަ އަޅުގަނޑު ނުކިޔާނަން، ޚިލާފު މައްސަލައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރިން ހުންނެވި ގޮތަށް ރުޖޫޢަވިއޭ ރިވާޔަތްތަކުގަ އައިސް އެބަހުރި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުކޫޢުން ތެދުވެފަ، ކުރިން ހުންނެވި ގޮތަށް ރުޖޫޢަވިއޭ. އެ ރިވާޔަތް ޝަރަޙަ ކުރައްވާ ޢިލްމުވެރިން އެބަހުރި. އޭގެ ޝަރަޙަ ކޮށްދެއްވާފަ، އެކަލޭގެފާނު ކުރިން ހުންނެވި ގޮތަކީ ހަށަންބަނދެގެންނޭ، ހަށަންބަނދީވީއޭ. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަތް ތިރިކޮށްލެއްވި ކަމަށްވެސް އެބަހުރި ފެނިފަ. އެހެންވީމަ އަތް ތިރިކުރުން ކުރާ ގޮތަށް އަޅުގަނޑު މި ކިޔާދެނީ. سمع الله لمن حمده ކިޔާފަ އެއްޗެއް ކިޔުން ސުންނަތްތޯ؟ ربنا ولك الحمد، ربنا ولك الحمد حمدا كثيرا طيبا مباركا فيه. މި ދުޢާ އަޅުގަނޑު ޖެހޭނެ ދުޢާތައް ދަސްކުރަން. ދެން މިހާރު ކިތައް ފަހަރު އަތް ހިއްލިއްޖެ؟ سمع الله لمن حمده، الله أكبر ކީ، އެހެންނޫންތޯ؟ سمع الله لمن حمده ކީ، އެހެންނޫންތޯ؟ ދެން ސަޖިދަށް ދާނެ، ސަޖިދަށް ދާއިރު އަތް ހިއްލާނެތޯ؟ ސަޖިދަށް ދާއިރަކު އަތެއް ނުހިއްލާ. الله أكبر ކިޔާފަ ސަޖިދަ. މިހާރު އެހެރީ ފައި ސީދަލަކަށް ނޫންތޯ؟ ބަރާބަރު. ސަޖިދަށް ދޭ. الله أكبر ކިޔާފަ ސަޖިދަށް ދަނީ. ކިތައް ގުނަވަން މައްޗަށްތޯ ސަޖިދަ ޖަހަނީ؟ ހަތެއް. ނިއްކުރި، ނޭފަތް، ހަމަ އެގޮތަށް ދެއަތްތިލައިގަ އޮންނާނީ ކޮނޑާ ހިސާބުގަ. ދެއަތްތިލަ ފިތިފަ، ބައްލަވައްޗޭ، ފެނޭތޯ އެބަ ހުރިހާ ބޭފުޅުންނަށް. ދެއަތްތިލަ ފިތިފަ، ކޮނޑާ ހިސާބުގަ އަތްތިލަ އޮންނާނެ. އަތުގަ މި މަޑުފުށް ޖެހޭނެތޯ؟ އަތްދަނޑީގަ ނުޖެހޭނެ. ދެން ވަރަށް މުހިއްމު ތަނެއް. މި ފައި. ކޮބާ، ތެދުވެލާބަލަ. ތެދުވެލާފަ އަނެއް ފަރާތުން އެނބުރިފަ ތި ސަޖިދަ ޖަހާބަލަ. މި ފަރާތުން މައްސަލައެއް ނުވަތަ ވަރަށް ދަރުމަ ލިބޭނެ ކަމެއް. ބަޔަކަށް ނަމާދު ކުރަން ދަސްކޮށްދިނުމަކީ ވަރަށް ސަވާބު ހުރި ކަމެއް. ސަޖިދަ ޖަހާ. އެހެންނޫންތޯ؟ ކުޑަކޮށް ކުރިޔަށް އަދި ޖެހިލާ. މި ކުޑަކޮށް ސަޖިދަ ބޯ ކުރިޔަށް ޖައްސާލަ، ބޯ. ބަލަ، މިތަން މިއިނީ ސީދަލަކަށް ނޫންތޯ؟ މި ފައިގެ މިތަން. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން އަންހެނުން ތިބެނީ ހީވަނީ އެއްކަލަ ބޯކިބަރެއް ޖަހާފަ ތިބޭ. އެގޮތަކަށް ނޫން ތިބެން ޖެހޭނީ. ދޯ؟ ބޯކިބަރެއް ޖަހާފަ ތިބޭހެނެއް ނޫން ތިބެން ޖެހޭނީ. އެހެންނޫންތޯ؟ އޭނާގެ އައުރަ ނިވާ ކުރާނީ އޭނާގެ ހެދުމުން. އޭނާގެ ހެދުމުން އޭނާ އައުރަ ނިވާ ކޮށްދޭނެ. އަޅުގަނޑުމެން ނުޖެހޭ މިތަނާ މިތަނާ މިހެން ޖައްސާފަ ތިބޭކަށް. އެގޮތަކަށް ނެތް އަންހެނުންނަކަށް. ހަމަ ރީތިކޮށް މިތަން ސީދާވާ ގޮތަށް ކުރިއަށް ޖެހިފަ، ކޮނޑާ ހިސާބުގަ އަތްތިލަ ބާނި ފައިތިލަ ފިއްތާ. ދެން މި ފަޔަށް ބައްލަވާ. މި ފައި ދުރު ކުރެއްވި ކަމަކަށް ސާބިތެއް ނޫން. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، ތިމަން ކަމަނާ އެއްރެއެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮބާތޯ މިހެން އަތްކާތަމުން ގެންދިޔައީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފައިންޕުޅުގަ ތިމަން ކަމަނާގެ އަތްޖެހުނު. އެކަލޭގެފާނު އޮންނެވި ސަޖިދާގައި ނަމާދުގަ އެކަލޭގެފާނުގެ ފައިންޕުޅު އޮތީ މިގޮތަށް ޖެހިފައޭ ތިމަން ކަމަނާ އަތްލިއިރުގަ. ވަރަށް ސާފު. އެކަމަނާ އަތްލާފަ މި ވިދާޅުވަނީ. އެކަމަނާ އަތްލާފަ ވިދާޅުވަނީ އެކަލޭގެފާނުގެ ފައިންޕުޅު އޮތީ ޖެހިފައޭ، އިނގިލިތަކުގެ ކުރި ޖެހިފައޭ އޮތީ، ދެފައި އޮތީ ފިއްތާފައޭ. ސަޖިދާގަ އޮންނެވި ސާފު އެކަމަނާ ކިޔާދެއްވާފި އަތްލާފަ، ބަލާފައެއް ނޫން. އަތްލާފަ މި ވިދާޅުވަނީ ތިމަން ކަމަނާ އަތްލިއިރު ފައިންޕުޅު ޖެހިފައޭ އޮތީ. ސަޖިދާގަ އޮތީ. އެހެންވެ އަޅުގަނޑުމެން ނަމާދު ކުރާ ކިހިނެއްތޯ ފައި އޮންނަ ސުވާލު ކޮށްލާތި މިހެންތޯ؟ ފައި ހިއްލިފަތޯ ދޯ؟ އެހެންވިއްޔާ މި ފައިގެ އިނގިލިތަކުގެ ކުރި ޖެހިފަ މިއޮތީ. ސަޖިދަ އޮންނައިރު ކުޑަކޮށް ކުރިއަށް ބޯ ޖައްސާލާފަ ފައި މިތަން ސީދާވާވަރަށް. އެހެންވީމަ އަޅުގަނޑުމެން އަންހެނުން މިސާލަކަށް މިހެން އޮވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، މީ ރަނގަޅު މައުޟޫޢެއް ނޫން. ކުރިއަށް ޖެހިފަ މި އޮންނަނީ. އެހެންވިއްޔާ ޖަހާފަ އޮންނަ ބޯކިބަލެއް އޮންނަހެން އޮތުމެއް އަންހެނުންނަކަށް ނުވަންނެ. އިނގޭތޯ؟ އަންހެނުންނަކަށް ނުވަންނެ. އެހެންވިއްޔާ ސަޖިދައިން ތެދުވި. އައްލާހު އަކްބަރު އަނެއްކާވެސް މި ކިޔަނީ. އެހެންނޫންތޯ؟ ކިޔާފަ އަޅުގަނޑުމެން، ވަރަށް ރަނގަޅު. މީ ކިހިނެއް އިނުމެއް؟ އިފްތިރާޝަށް އިނުން ދޯ؟ އިފްތިރާޝަށް އިނުން. އިފްތިރާޝަށް އިންނައިރު އެ އިންނަނީ ކިހިނެއްތޯ؟ މި ފައި މި އިންނަނީ މިހާރު ފިރާޝާއަކަށް ވެފަ، ވާހަކައަކީ އިށީންނަ ގޮނޑިއަކަށް ވެފަ. ފައިގެ މަތީގަ އިންނަނީ އަދި ކަނާތު ފައިގެ އިނގިލިތަކުގެ ކުރި ކިހިނެއްތޯ؟ ބިންމަތީގަ ޖެހި. ވަރަށް ރަނގަޅު، މާޝާﷲ. އިނގޭ؟ އަދި އަނެއް ފަރާތުން ހުރިފަ ދައްކާލަމާ ކޮންތާކުތޯ އަތް ބާއްވާފަ އިން. އަނެއް ފަރާތުން ހުރި. މަޑުން އުޅޭ. އިނގޭ؟ ހަމަ އެގޮތަށް އިނދެލާ. އަތް ބާއްވާފަ އޮތީ ކޮންތާކުތޯ؟ އިނގިލިތައް ސީދާކޮށްފަ. އަތް އޮތީ މިހެން ބެންޑުކޮށްފަ، މިތަނުގަ މިހެން ބާއްވާފައެއް ނުވެއްނު. އެހެންނޫންތޯ؟ އިނގިލިތައް ސީދާކޮށްފަ، ފައިގެ ފަލަމަސްގަނޑުގެ މަތީގަ ބާއްވަނީ އަތް. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑުމެން މިހާރު ދެ ސަޖިދަ ވެސް ކުރާނެ އެއްގޮތަކަށް. އެހެންނޫންތޯ؟ އައްތަޙިއްޔާތަށް އިންނާނީ ކިހިނެއްތޯ؟ ކިހިނެއްތޯ އައްތަޙިއްޔާތަށް އިންނާނީ؟ އައްތަޙިއްޔާތަށް އިންނަ ގޮތް ދައްކާ މިހާރު ދެ ރަކުޢަތް ނަމާދަކުން ސަލާން ދޭން މިހާރު ނޫޅެން. އިފްތިރާޝަށްތޯ އިންނާނީ، ތަވައްރުކަށްތޯ އިންނާނީ؟ އިފްތިރާޝަށް އިންނާނީ. މިހާރު އައްތަޙިއްޔާތަށް އިންނައިރު ފުރަތަމަ އިނގިލި ހަދާލަ މިހެން. ވަރަށް ރަނގަޅު. ދެން ހުރި ދެ އިނގިލި ލައްޕާލަ ބޮޑަށް. ދައްކާލަ ހުރިހާ އެންމެންނަށް މިހެން އިނގިލި. ވަރަށް ރަނގަޅު. އިނގިލި ސީދާކޮށްފަ ފައިގެ ފަލަފަސް މަގަނޯތީގަ މި ބާއިންދަނީ. އެހެން ނޫންތޯ؟ އައްތަޙިއްޔާތަށް އިންނައިރު ސަޖިދަ ޖަހާ މައުޟިޢަށް ބަލަމުން، އިނގިއްޔަށް ބަލަމުން. އެއްކަލަ އިނގިލި ހަރަކާތް ކުރާ ކޮންމެ ގޮތުން އިނގިއްޔަށް އިޝާރާތް ކޮށްލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައްލަވާލެއްވި އިނގިއްޔަށް. އިނގިއްޔަށް ހަރަކާތް ކުރާ ވަގުތު އިނގިއްޔަށް ބަލަމުން، ސަޖިދަ ޖަހާ ތަނަށް ބަލަމުން އަޅުގަނޑުމެން މި ނަމާދު ކުރަމުން ދަނީ. ވަރަށް ރަނގަޅު. ދެން ހިނގާ މިބޭފުޅުން ދައްކާނަން ކިހިނެއްތޯ ތަވައްރުކަށް އިންނަނީ. ދެން އަޅުގަނޑުމެން ސަލާން ދޭން ހިނގާ މިފަހަރު. ސަލާން ދޭއިރު، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ކިޔާފަ އަޅުގަނޑުމެން އަތް ރީތި ކޮށްލަނީ. އަތް ބަންޑުން ޖަހާނެތޯ؟ ނޯ. އަތް ބަންޑުން ޖެހުމެއް ނުވެއްނެތް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ކިޔާފަ ބޯ އަނބުރާލަ. އަޅުގަނޑުމެން ބޯ އަނބުރާ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އަންހެނުންނަކަށް މި އިސްތިރިކޮށްފަ ޖެހުމެއް ނެތް، އިސްތިރި ކުރުމެއް ނެތް. އިސްތިރި ކުރާ އެއްޗެއް ނޫން، ރުލެއް ނާރާނެ. އިނގޭތޯ؟ ދެން މި ތަވައްރުކަށް އިންނަ ގޮތް ހުރިހާ ބޭފުޅުންނަށް ދައްކާ، އަނެއް ފަރާތަށް އެނބުރިލާފަ. ތަވައްރުކަށް އިންނަ ގޮތް. ތެދުވެ. ވަރަށް ރަނގަޅު. ހުރިހާ ބޭފުޅުން. ތަވައްރުކަށް އިންނަ ގޮތް ކިޔައިދޭނެ މި އުޅެނީ. ތަވައްރުކަށް އިންނަ ގޮތަކީ މި ފަރާތަށް އެނބުރި. އިށީނދެ. އިށީނދެ. މި ދޭތެރެއިން ފައި މި ނެރެނީ. އެހެން ނޫންތޯ؟ މި ދޭތެރެއިން ފައި ނެރެފަ، އިންމަތީގަ މި އިށީންނަ މިހެން. ޔެސް. ދެން މި ފައިގެ އިނގިލިތައް ކުރި މި ޖެއްސީ. ދެއްތޯ؟ މީ ތަވައްރުކަށް އިންނަ ގޮތަކީ. އޭގެ މާނައަކީ ހަތަރު ރަކުޢަތުން ސަލާން ދޭން މި އުޅެނީ. އެހެން ނޫންތޯ މިހާރު؟ ހަތަރު ރަކުޢަތުގަ އިންނާނީ މިގޮތަށް ތަވައްރުކަށް އިނުން. މީ ސުންނަތް ވެގެންވާ ގޮތަކީ އިނގިލިތަކުގެ ކުރި ޖައްސާފަ މި ފައި ނެރިގެން އެ ދޭތެރެއިން އިނުން. ސާފު ފެނޭތޯ؟ ދެން އަޅުގަނޑު ދެއްކީ ޖަލްސާ ކުރުމުގެ ވާހަކަ. އަނެއް ފަރާތަށް އެނބުރި. އެހެންވީމަ، މިހާރު ދެވަނަ ރަކުޢަތުގެ ސަޖިދައިން ތެދުވަންވީ. ފުރަތަމަ ރަކުޢަތުގެ ސަޖިދައިން، ދެވަނަ ސަޖިދައިން ތެދުވަންވީ. ސަޖިދަ ޖަހާފަ ތެދުވަންވީ. އިނގޭ؟ ސަޖިދަ ޖަހާ. އައްލާހު އަކްބަރު. ތެދުވެފަ. ތެދުވެފަ. މަޑުކޮށްލާ. ކުޑަކުޑަ ވަގުތުކޮޅަކު މި މަޑުކޮށްލަނީ. ދޯ؟ މަޑުކޮށްލާ އަނެއްކާ މި އަތް އަޅާފަ ދެން ތެދުވަނީ. އެއީ ޖަލްސާ ކުރާ ވަގުތަކީ. ސާފުވެއްޖެތޯ؟ ސަޖިދައިން ތެދުވެލާފަ މަޑުކޮށްލަނީ، މަޑުކޮށްލާފަ ދެން އަތް އަޅާފަ މި ތެދުވަނީ. އެއީ ޖަލްސާ ކުރުމަށް. އަދި ފަރު ދައްކާ ޖަލްސާ ކުރާ ވަރު. އައްލާހު އަކްބަރު. ދެވަނަ ރަކުޢަތް ތެދުވާނެ އިނގޭ. އައްލާހު އަކްބަރު. މަޑުކޮށްލާ. ދެން ތެދުވާ. އެއީ ޖަލްސާ ކުރުމަކީ. ދެއްތޯ؟ އެއީ ޖަލްސާ. ލައްބަ. ޖަލްސާ ކުރާ ވަގުތަކީ. އިނގޭތޯ؟ އެހެންވީމާ މީ އަޅުގަނޑުމެން މީ ނަމާދެއް މި ކުރާ ގޮތަކީ. އަންހެނެއް ފިރިހެނެއް ތަފާތެއް ނެތް. އެބައޮތްތޯ ތަފާތު؟ ހުސްއެކަނި ހެދުމުގަ ހުރި އަންހެނުންނާ ފިރިހެނުންނާ ތަފާތު. ޒިކުރުތައް ވެސް އެއްގޮތް. އެހެން ނޫންތޯ؟ ތިބޭ ތިބުމުގަ ވެސް އެއްގޮތް. އަޅުގަނޑު އެއްވެސް ބައެއް އުނިކޮށްލެވިއްޖެތޯ؟ ނިމުނީ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޒާކައްލާހު ޚައިރަން. އިނގޭ؟ ނަމާދުގެ ރަކުޢަތެއް އަދާ ކުރާއިރު އަޅުގަނޑުމެންނަށް އެ އެނގިގެން ދިޔައީ. ދެން އޮތީ އަޅުގަނޑުމެން ތިންވަނަ ރަކުޢަތަށް ތެދުވާއިރު. ތިންވަނަ ރަކުޢަތަށް ތެދުވާއިރު އަނެއްކާވެސް އަތް ހިއްލާލާނެ. އެހެން ނޫންތޯ؟ އެއީ މި އަތް ހިއްލަން ޖެހޭ ހަތަރުވަނަ މަޤާމު. ހުރިހާ ބޭފުޅުންނަށް މިހާރު ނަމާދެއް ކުރާ ގޮތް ވަރަށް ސާފުކޮށް ފެނިއްޖެ. އެހެންވީމަ އަޅުގަނޑު މިއަދު އަސުރު ނަމާދު ދެން ކުރާ ސުވާލު ކޮށްލަ މިހާރު ތިމަންނަ މިއޮތީ ރަނގަޅު މައުޟޫގަތޯ؟ ރަނގަޅަށްތޯ މިހާރު ތިމަންނަ މި ނަމާދު ކުރެވެނީ؟ އެއްކަލަ ބުނިހެން ކޮމްޕިއުޓަރަށް އެޅި ޕްރޮގްރާމް މިހާރު ރަނގަޅުތޯ؟ އެރާއިން އެބަ އަރާތޯ އެކޮޅުން؟ އެހެންނޫންތޯ؟ މި ޗެކު ކުރަން ޖެހޭނެ އެއްޗެއް ނޫންތޯ؟ މީތި އެބަޖެހޭ ވަރަށް ރަނގަޅަށް ޗެކު ކުރަން. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް މިހާ ހިސާބުން އެބައޮތްތޯ؟ އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އޮތްތޯ؟ ބައެއް ޝޭހުން ބުނޭ އަނެއް ކަނބަލުން ނަމާދު ކުރާއިރު އަތް ފޭކޮށްގެން ސަޖިދާގައި ނޯވެވޭނެ. ކީކޭތޯ؟ ކަނބަލުން ސަޖިދާގަ އޮންނަން އަތް ފޭކޮށްގެން. ނޯ. ގަޔާ ގާތް ކާރި ކުރާ. އެގޮތަށް މި އޮންނަނީ ހުރިހާ އެންމެން ވެސް. ފިރިހެނުން ވެސް. ފިރިހެނުން ވެސް އޮތީ އަތް ކައިރިކޮށްގެނެއް ނޫންތޯ؟ ފިރިހެނުން ވެސް އޮތީ އޭނާގެ ކޮނޑާ އެއްވަރު ކޮށްގެން، އަންހެނުން ވެސް އޮތީ ހަމަ އެވަރަށް. ފިރިހެނުން ނޯވޭ މިހެންނެއް. ތިބޭތޯ؟ އެއީ ހުސް ޖާގަ އޮތްކަމުގަ ވެއްޖެ މައްސަލައެއް ނެތޭ، އޭނާ އަތް ފޭކޮށްލިޔަކަސް މައްސަލައެއް ނެތޭ، ދީފަ އިޚްތިޔާރެއް ނެތް. އަސްލަކީ ކޮބާ؟ އަތް ކައިރިކޮށްގެން އޮތުން. ލައްބަ. އަދި ފިރިހެނުން، އަދި އަންހެނުން ކަމުގަ ވިޔަސް އޭނާ އެކަނި ނަމާދު ކުރާ ކަމުގަ ވެއްޖެ ސުންނަތް އެއްކޮށް ލިބިގަތުން މައްސަލައެއް ނުވެއްނެ. ސުންނަތް އެއްކޮށް ލިބިގަތުން މައްސަލައެއް ނުވެއްނެ. ސަލާން ދޭއިރުވެސް އަންހެނުން ވެސް ހަމަ ސަލާން ދޭނީ ހަމަ އެމީހުން ސަލާން ދޭހެން. އިނގޭތޯ؟ އޭނާ ވެސް ސަލާން ދޭނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރެއްވި، ޙަދީޘް ކުރެއްވި ތިޔަބައިމީހުން މިސްކިތުން ސަލާން ދިނީ މަޑުކޮށްލާށޭ އަންހެން ކަނބަލުން ދާންދެން. އެމީހުން ޒިކުރުތައް ކިޔާލަން އެމީހުން ދާންދެން ފިރިހެން ބޭފުޅުން މި މިސްކިތުގަ މަޑުކޮށްލަނީ ހަމައެކަނި. އެހެން ނޫންތޯ؟ އެހެންވީމަ، ފިރިހެނުން ފެންނާތީއެއް ނޫން މިއުޅެނީ އަންހެނުންނެއް. އޭނާގެ ނަމާދުގަ އޭނާ ޚުޝޫޢަތްތެރިވާނީ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ނަމާދުގަ އެއްވެސް މީހަކު ކިޔާދީފިންތޯ ކުރިމަތީގަ ހުރި މީހާއަށް ބަލަން؟ ސަޖިދަ ޖަހާތަނަށް ބަލަންޏާ ކުރިމަތީގަ ހުރި މީހާ ފެންނާތޯ؟ ނުފެންނާނެ. އެހެން ނޫންތޯ؟ ނުފެންނާނެ. އޭނާ ބަލަނީ އަބަދުވެސް ސަޖިދަ ޖަހާ މައުޟޫޢަށް. އެހެންވީމަ ފިރިހެނަކު ފެނިދާނީ އޭނާ ސަލާން ދޭ ވަގުތުގަ އޭނާ ނުޖެހޭ އެގޮތަށް އަމަލު ކުރާކަށް. އެހެންވީމަ އެއްވެސް ކަހަލަ އަސްލެއް ހުރި ވާހަކައެއް ނުވެއް ނޫން އެއީ. އޯކޭ. ޖަމާޢަތުގެ ނަމާދު. ޖަމާޢަތުގެ ނަމާދު ކުރުމަކީ ވަރަށްވެސް މާތް ކަމެއް. ފިރިހެނުންގެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ ފިރިހެނުން ޖަމާޢަތުގަ ނަމާދު ކުރީމަ އެބަ ލިބޭ ގޭގަ ކުރާ ނަމާދަށްވުރެ އިތުރަށް ދަރުމަ. صلاة الرجل في الجماعة تضعف على صلاته في بيته وفي سوقه 25 درجة. ބައެއް ރިވާޔަތްތަކުގަ 27 درجة ކަމަށް. 27 درجة ކަމަށް. ފިރިހެނާ ޖަމާޢަތުގަ ކުރާ ނަމާދު، އޭނާ ގޭގަ އަދި ވިޔަފާރި ގޭގަ ކުރާ ނަމާދު ވުރެ 25 ގުނަ އިތުރުވެގެންވޭ. އެހެންވީމަ ނަމާދު ޖަމާޢަތުގަ ކުރުމަކީ އެއީ ވަރަށްވެސް މާތްވެގެންވާ ކަމެއް، ވަރަށްވެސް ދަރުމަ ހުރި ކަމެއް. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވަނީ، އޭނާގެ ގެ ކައިރީގަ ހުރި މީހާއަށްވުރެ ގެ ދުރުގަވާ މީހާ، މިސްކިތާ އޭނާ ގެ ދުރުގަ ހުންނަ މީހާ، އޭނާއަށް އޭނާ އަޅާ ކޮންމެ ފިޔަވަޅަކަށް، ކޮންމެ ފިޔަވަޅަކަށް ދަރުމައެއް، ކޮންމެ ފިޔަވަޅަކަށް އޭނާގެ ފާފައެއް ފުހެވިގެން އެބަދޭ. ޖަމާޢަތުގެ ނަމާދާ ބެހޭ މުހިއްމު ސުވާލުތައް. ޖަމާޢަތް ވާޖިބުވުމުގެ ޝަރުޠުތަކަކީ ކޮބާ؟ ޖަމާޢަތް ވާޖިބުވަނީ ކޮން ބަޔަކަށް؟ ޖަމާޢަތް ވާޖިބުވަނީ ފިރިހެނުންނަށް. އަދި ހަމަ އެގޮތަށް ޖަމާޢަތް މި ވާޖިބުވަނީ މި އޭނާޔަށް ޖަމާޢަތަށް ދިޔުމަށް އުޒުރެއް ނެތްކަމުގަ ވެއްޖިއްޔާ. އެ ވާހަކަތައް އަޅުގަނޑު ގެންނަން ޖަމާޢަތް ދޫކޮށްލެވޭނީ ކިހިނެއް ވީމަކަން. ޖަމާޢަތަކަށް ވާނީ ކިތައް މީހުންނަށް ވީމަތޯ؟ ކީއްވެތޯ؟ ޖަމާޢަތަކަށް ވާނެ ދެ މީހުން. ދެ މީހުން އިނގެން ކީކޭތޯ؟ އެކަކަށްވުރެ ގިނަވީމަ. އޭގެ މާނައަކީ ދެ މީހުންތަ އެކަކަށްވުރެ ގިނައީ ދޯ؟ ދެ މީހުން ފެށިގެން އެވީ ޖަމާޢަތެއް. އިނގޭތޯ؟ ދެ މީހުން ފެށިގެން އެވީ ޖަމާޢަތެއް. ޖަމާޢަތުގަ ނަމާދު ކުރާނީ ކޮންތާކު؟ ޠާހިރު ކޮންމެ ތަނަކު ޖަމާޢަތުގެ ނަމާދު ކުރެވޭނެ. ޠާހިރު ކޮންމެ ތަނަކު ޖަމާޢަތުގެ ނަމާދު ކުރެވޭނެ. އަންހެނުންނަށް ޖަމާޢަތުގެ ނަމާދު ވާޖިބެއް ނޫން. އެ ވާހަކަ ހިނގައްޖެ. އަންހެނުން ނަމާދު ކުރަން އެންމެ ރަނގަޅީ މިސްކިތްތައް. ގެ އެންމެ ރަނގަޅީ އަންހެނުން ނަމާދު ކުރަން. މިސްކިތަށް ދާ މީހަކަށް އެއްވެސް މީހަކު މަނާކޮށްގެން ނުވާނެ އޭނާ މިސްކިތަށް ދިޔުމެއް. އޭނާ މިސްކިތަށް ދިޔުމެއް އޭނާ މަނާކޮށްގެން ނުވާނެ. ޤަމަތް ދިނުމުން ހިނގުން ހަލުވިކުރުން ރަނގަޅުތަ؟ މި ސުވާލު ޖަވާބު ހިނގައްޖެ. ރަނގަޅުތަ؟ ހިނގުން އަވަސް ކުރުމެއް ނެތް ދޯ؟ އޭނާ ދާނީ، وما فاتكم فأتموا. އޭނާ ފާއިތުވި އޭނާ ކުރާނީ، وما أدركتم فصلوا. އޭނާ ލިބުން މިންވަރަށް އޭނާ ކުރާނީ. ޤަމަތް ދީފަ ވަނިކޮށް ސުންނަތް ނަމާދު ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. މިސްކިތަކު ނުކުރެވޭނެ. ޤަމަތް ދީފަ ވަނިކޮށް ސުންނަތް ނަމާދު ކޮށްގެން ނުވާނެ. ދެން މިސާލަކަށް މީހަކު މިސްކިތުގަ ހުއްޓަ ސުންނަތް ނަމާދަކަށް ހުއްޓަ ޤަމަތް ދިނީ. ޤަމަތް ދީފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ދެން ނަމާދު ނިންމަން އޮތީ މިސާލަކަށް ސަޖިދައެއް އެވަރު މިންވަރު ކަމުގަ ވެއްޖިއްޔާ، ނޫނީ އައްތަޙިއްޔާތެއް ކަމުގަ ވެއްޖިއްޔާ، އެވަރު މިންވަރު ވެއްޖިއްޔާ، އޭނާ ސަލާން ދޭނީ. އޭނާ ރަކުޢަތަށް ލައްވާނެ ކަމަށް ޔަގީންކަން އޮތިއްޔާ. އެ މިންވަރު ނޫން ކަމުގަ ވެއްޖިއްޔާ، އޭނާ އެ ހުރި ހިސާބަކުން ސަލާން ދީފަ ނިންމާލާނީ. އޭނާ ހަމަޖެހިގެން ނަމާދު ކުރެވޭނީ އެގޮތަށް ކުރިއްޔާ. އެހެންވީމަ ހިސާބުން އޭނާ ދެން ޤަޟާއަށް ކުރާނީ. ޖަމާޢަތް ލިބޭނީ ކިހިނެއް ހެއްޔޭ؟ ޖަމާޢަތް ލިބޭނީ ކިހިނެއް؟ ދެންމެ ކިޔާދިނީ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ރަކުޢަތެއް ލިބިއްޖިއްޔާއޭ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ޖަމާޢަތުގެ ނަމާދުގަ އިމާމް މީހާ ކޮންމެ މިންވަރެއް ލިބުން ކަމުގަ ވީނަމަވެސް އޭނާޔަށް ޖަމާޢަތް ލިބުނީ. އެހެންވީމަ ރަކުޢަތެއް ލިބޭނެ އެންމެ ފުރިހަމަ މިންވަރަކީ އެއީ ފަހު ރަކުޢަތުގެ ރުކޫޢު ލިބިއްޖިއްޔާ ރަކުޢަތް ލިބޭނީ. ނަމަވެސް ޖަމާޢަތް ލިބޭނެ އޭނާޔަށް މި އިމާމް މީހާއެކު އެއްވެސް ޙަރަކާތެއް ލިބިއްޖިއްޔާ. ޖަމާޢަތުގެ ނަމާދަށް ފަސްޖެހިދާނެ ކަންކަން. މީގެ ތެރޭގަ ޢާންމު ސަބަބުތައް، މީގެ ތެރޭގަ ޚާއްޞަ ސަބަބުތައް. ޢާންމު ސަބަބުތަކުގެ ތެރޭ ވިއްސާރަވެ ކިސަޑު ބޯ. މިހާރު މިއޮތީ ވިއްސާރަވެފަ، ކިސަޑު ބޯވެފަ. މިހާ ފަދަ ޙާލަތެއްގަ އޭނާޔަށް މިސްކިތަށް ދިޔުމުން މި މަނާވެގަނެވިދާނެ. ކޮންމެހެން އޭނާއަކަށް ނެތް އޭނާގެ ހެދުންތައް އަންނައުނު ތެއްމާގެން މިސްކިތަށް ދިޔުމެއް. އަދި ހަމަ އެގޮތަށް އޭނާގެ ހެދުން އަންނައުނު ތެމޭ ފަދަ ކަމަކަށް ގޮސް މިސްކިތުގަ ހުރުމެއްވެސް އޭނާއަކަށް ނުވަންނެތް. އުޒުރެއް، ޝަރުޢީ އުޒުރެއް، އޭނާއަށް މިސްކިތުގެ ޖަމާޢަތް ދޫކޮށްލުން، ވިއްސާރަވެ ކިސަޑު ބޯ ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ. އަދި ހަމަ އެގޮތަށް ފިނިގަދަވި، ފިނިގަދަވެއްޖިއްޔާ ވެސް އޭނާޔަށް ނަމާދުގެ ޖަމާޢަތުން ދޫކޮށްލެވިދާނެ. މި ޢާއްމު ގޮތެއްގަ ވެސް ހަމަ ދޫކޮށްލެވޭ ސަބަބުތައް. ޚާއްޞަ ސަބަބުތައް އެބަހުރި. މީހަކު ބަލިވި، މިސްކިތަށް ނުދެވޭނެ ފަދަ ބައްޔެއް އޭނާ މެދުވެރިވެއްޖިއްޔާ އޭނާޔަށް ނަމާދު ދޫކޮށްލެވިދާނެ. ލޮލަށް ނުފެންނަ ފަދަ ޢިއްލަތެއް އޮތުން. ލޮލަށް ނުފެންނަ ފަދަ ޢިއްލަތެއް އޭނާއަށް އޮތީ، އޭނާޔަށް ނަމާދަށް ދާއިރު އޭނާޔަށް ގެއްލުމެއް ލިބިދާނެ ފަދަ ބިރެއް އޮތީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ލޯފަން ބޭކަލަކު ޢަބްދުﷲ ބުން އުއްމު މަކްތޫމް ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނަކީ މީ ލޮލަށް ނުފެންނަ ބޭކަލަކީމު، ތިމަންނަ ގެނެސް ނަމާދަށް ގެންދާނެ މީހަކު ނުވޭ. ޙަދީޘް ކުރެއްވީ ކީކޭތޯ؟ ތިބާ ބަންގީގެ އަޑު އިވޭ ހެއްޔޭ؟ ޙަދީޘް ކުރެއްވި އެހެން ވެއްޖިއްޔާ فأجب، އިޖާބަ ދޭށޭ. އެ ޢަބްދުﷲ ބުން އުއްމު މަކްތޫމް އެކަލޭގެފާނު ރޮދިފަށެއް، ރޯނުފަށެއް ދަމާލި ގެއިން ފެށިގެން މިސްކިތާ ހިސާބަށް، މިސްކިތަށް އައުމަށްޓަކާ. މިސްކިތަށް އައުމަށްޓަކާ. އެކަމަކު އަޅުގަނޑު ބުނަން އޮތް ވާހަކަޔަކީ، ލޯފަން މީހާ އަޅުގަނޑަށްވުރެ މާ ހިތްއަލިވާނެ. ޝަވިޔަނި އަތޮޅު ފޭދޫގަ އުޅޭ ލޯފަން މީހެއް މިސްކިތުގެ އިމާމެއް. ބަރާބަރު ގަޑިއެއް ބަންގި ގޮވާނެ. ބަރާބަރު ގަޑިއެއް މިސްކިތަށް އަންނާނެ. އަޅުގަނޑަށްވުރެ މާ ލޯޅި، މާ ހިތްއަލި. ހަމަ ގަޑި ޖެހޭ ރައްބުނަ މިހާރު ގަޑި ޖެހުނީއެއްނު ހެއްޔޭ؟ ގަޑި ޖެހެނީއެއްނު ހެއްޔޭ؟ ބަރާބަރަށް، ބަރާބަރަށް އޭނާ ބަންގި ގޮވާ ހެދި. އެނގޭތޯ؟ އެމީހުން މާ ހިތްއަލި. އެހެންވީމާ، އަޅުގަނޑުމެން ލޮލަށް ފެންނަ މީހުން މިސްކިތަށް ދިޔުމަށް އެއްވެސް ކަހަލަ އުޒުރެއް އޮވެގެން ނުވާނެ. ބިރުވެރިކަމެއް އޮތުން. މިސާލަކަށް މީހަކު ހިތަށް އަރާ ތިމަންނަ މަރާލަފާނެ. އަޅުގަނޑުމެންނަކީ މި ކޯޓުގަ މަސައްކަތް ކުރާ މީހުން. އެނގޭތޯ އަޅުގަނޑަކީ؟ އެހެންވީމާ ބައެއް ފަހަރަށް ބައެއް ހާލަތްތަކުގަ މައްސަލަތައް ދާ ގޮތުން ނޫނީ މި ގެންނަ ކުދިންގެ ސަބަބުން ބައެއް ފަހަރަށް ހަމަ ބިރުވެރިކަން އޮވޭ އެމީހުންގެ ފަރާތުން. އެހެންވީމާ ބައެއް ފަހަރަށް އެހެން ފަތިސް ނަމާދަށް ނިކުމެގެން ލަސްކުރޭ. އަދި ހަމަ ފަނޑިޔާރުން ވެސް ވިދާޅުވަނީ ތިމަންނަ އެކަހަލަ މައްސަލައެއް ބަލާފިއްޔާ މި ފަތިސް ނަމާދު ވެސް އެބަ ގޭގަ ކޮށްލަމޭ. ބިރުވެރިކަން އޮތީމަ އެއްކަލަ މި ހާލަތްތަކުގަ. އެހެންވީމާ، މިފަދަ ބިރުވެރިކަން އޮތިއްޔާ ޖަމާޢަތަށް އޭނާއަށް ފަސްޖެހިދާނެ. ކާން ތައްޔާރުވެފަ ހުރުން. މި ވާހަކަ ދެން ހިނގައްޖެ. އެހެން ނޫންތޯ؟ ފާޚާނާއަށް ދާން ޖެހުން. އޭނާޔަށް މި ނަމާދު ކުރުމަށް ހުރަހެއް އެއީ. އޭނާޔަށް މި ދެ ޚަބަސް ހިފަހައްޓާގެން ހުރުން. ފިޔާ ނުވަތަ ލޮނުމެދު ކައިގެން ވަސް ނުފިލާ ހުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަ އޮތީ، ތިޔަބައިމީހުންކުރެ މީހަކު ފިޔާ ނުވަތަ ލޮނުމެދު ކައިގެން ހުރެ ތިމަންގެ މިސްކިތްތަކާ ކައިރި ނުވައްޗޭ. އޭގެ ވަސް އަނގައިން ނުފިލާ ހިނދަކު މިސްކިތަށް ދިޔުމަކީ އެއީ ޖަމާޢަތުން މި ޖަމާޢަތް ދޫކޮށްލެވިދާނެ ފަދަ ސަބަބެއް. ނަމަވެސް މީހަކު މި ހަމަ ޖަމާޢަތް ކައިރިވެފަ ހުއްޓަ ފިޔާ ލޮނުމެދާ ގަދައަށް ކައިގެން ތިމަންނަ ދެން ނުޖެހޭ ނަމާދަށް ދާކަށް. ރަނގަޅުތޯ؟ އޭރުން ކަމަކު ނުދާނެ. އޭނާ ގަސްތުގައެއް ނޫން ކުރަން ޖެހެނީ. ގަސްތުގަ ދޫކޮށްލީ ކަމަށް އޭރުން ވާނީ. އިނގޭތޯ؟ ތިމަންނަ ކީއްވެގެންތޯ ފިޔާ ލޮނުމެދު ކައިގެން ވަސް ނުފިލީމަ މިވަނީ؟ މަލާއިކަތް ބޭކަލުންނަށް މިކަމުގެ ސަބަބުން އުނދަގޫވާތީ. އިންސާނުންނަށް އުނދަގޫވާ ކޮންމެ ކަމަކުން އެބަ މަލާއިކަތް ބޭކަލުންނަށް އުނދަގޫވޭ. އެހެންވީމަ މިކަންތައް މަނާ ކުރެގެން ވަނީ. އިމާމު މީހާ ނަމާދު ދިގު ކުރާނަމަ، މީ އިމާމު މީހާ ދަންނަން ޖެހޭ، ވަރަށް ބޮޑަށް ދަންނަން ޖެހޭނެ ކަމެއް. ބައެއް މީހުން އެބަ ކިޔަވާނެ ހަމަ ކޮންމެ ފަހަރަކު ވެސް ހަމަ މިސްކިތުގަ ދެ ސޮއްފާ، ތިން ސޮއްފާ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ބޮޑަށް ބާރު އަޅަނީ މިސްކިތަށް މީހުން ގެނައުމަށް. މިސްކިތަށް މީހުން ގެނައުމަށް އިމާމުން ބޮޑަށް ބާރު އަޅަން ޖެހެނީ. އަޅުގަނޑުމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދިގުކޮށް ކިޔެވީ ހަގީގަތުގަ ފަތިސް ނަމާދުގަޔާ މެންދުރު ނަމާދުގަޔާ. އެކަމަކު އަޅުގަނޑުމެން މިހާރު ޒަމާން ބަދަލުވެއްޖެ. މިހާރު މީހުން ކިޔަވަން ބޭނުންވަނީ މަޣުރިބު ނަމާދުގަޔާ އިޝާ ނަމާދުގަޔާ. ތަފާތު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެންދުރު ނަމާދު ދިގު ކުރެއްވީ، މި މާ ދުރުގަ މަސައްކަތް ކުރަން އޮންނަ މީހުން އައިސް، ބަޤީޢު، ޤުބާ މިސްކިތް ކައިރީގަ މަސައްކަތް ކުރަން އުޅޭ މީހުން އައިސް، ބަޤީޢުން ވުޟޫ ކޮށްގެން އައިސް އަންނަ ޖަމާޢަތަށް ލައްވާލާ. އެހާ ދިގު ކުރެއްވީ. މިހާރު މަސްޖިދު ނަބަވީގަ އޮންނަ ފާހަގަ ކުރެވޭ ހަމަ މެންދުރު ނަމާދު ވަރަށް ދިގުވާނެ. އިމާމު މީހާ ކިޔަވާނެ ދިގުކޮށް މެންދުރު ނަމާދުގަ. ދިގުކޮށް ކިޔަވަނީ. ފަތިސް ނަމާދުގަ ދިގުކޮށް ކިޔެވި ބައެއް ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ ތިމަންމެން ސަލާން ދީގެން ގެޔަށް އަންނައިރު ވަނީ އިރު އަރާފައޭ. އިޔަން އިރު އަރަނީ އަދި ސަލާން ދޭކަށް ނޫޅޭ. އެ މިންވަރަށް ކިޔަވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދިގު ކުރައްވާ ފަތިސް ނަމާދު. އެކަމަކު މިހާރު ގިނަ އިމާމުން ކިޔަން ބޭނުންވަނީ މަޣުރިބު ނަމާދުގަ ގިނަ މީހުން އަންނާތީ ރީތި ކިޔެވުން އައްވާލަ. ނޫނީ އިޝާ ނަމާދު. އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ މީހުން މިހާރު ވަރަށް ބިޒީ އަސްލު ހަގީގަތުގަ. އެހެން ނޫންތޯ؟ އަވަހަށް ކޮންމެސް ތަނަކަށް ދާން ބޭނުންވެފަ ހުންނަނީ. އެހެންވީމަ އިމާމުން ވެސް ބައެއް ފަހަރު ދިގުކޮށްލުން މަސްތެރެކޮށް، އާންމު ހާލަތުގަ ވީހާވެސް ކުރުކުރުން. މީ މިހާރު ގެންގުޅެން ވެއްޖެ އުސޫލެއް އަސްލު. އެއީ އަޅުގަނޑު މީސްތަކުން ޖަމާޢަތްތަކާ ދުރުވަމުން ދާތީ، މީހުން ޖަމާޢަތަށް ގެނައުމަށްޓަކާ، މީހުން ޖަމާޢަތަށް ލޯބި ޖެއްސުމަށްޓަކާ، އިމާމު ވެސް އެބަޖެހޭ ވަރަށް ބޮޑަށް ބާރު އަޅަން ހަގީގަތުގަ. އެހެންވީމަ އެފަދަ ސަބަބެއް އޮތިއްޔާ، މީހަކު މި އިމާމު މީހާ މާ ދިގުކޮށްނޭ ކިޔަވަނީ، ތިމަންނަ މިހާރު ކޮޅަށް ހުރެވޭ، ތިމަންނަ ކަކުލު ރިއްސާގަނެއްޖެ. އެފަދަ މީހާޔަށް މި ނަމާދު ޖަމާޢަތުން ފަސްޖެހެވިދާނެ. ދަތުރު ފާއިތުވެދާނެ ކަމުގެ ބިރު ހީވުން. މީހަކު މިއުޅެނީ މި މެންދުރު ނަމާދަށް އަޅުގަނޑު މިހާރު ލޯންޗު ފެރީ ދެއްތޯ މި އަންނަނީ 12 ގަޑި 15 މި ރަށަށް މި އަންނަނީ ދޯ. 12 ޖަހާއިރު އެބަ ބަންގި ގޮވާ. އެހެންނު. އޭނާ މި ހިތަށް އެރީ މިހާރު 12 ޖަހާއިރު ބަންގި ގޮވާ ތިމަންނަ ޖަމާޢަތަށް ގޮއްސި ފެރީއަކަށް ލައްވައެއް ނުލާ. އެހެންވީމަ އޭނާ ގޭގަ ނަމާދު ކޮށްލާ ލޯންޗަށް ދާން ދޯ. އެހެންވީމަ އެފަދަ ޙާލަތެއް އޮތިއްޔާ ވެސް. ގާތްތިމާގެ މީހަކު މަރުވެދާނެ ކަމުގެ ބިރު ހީވުން. އޭނާ މި ހިތަށް އަރަނީ ތިމަންނަ މި ނެތީސް އަޅުގަނޑަށް ހަމަ މިފަދަ ޙާލަތެއް ދިމާވި. އަޅުގަނޑުގެ މާމަ މަރުވީ ހަމަ ފަތިސް ނަމާދުގެ ވަގުތުގަ. އަޅުގަނޑު ހަމަ މަޑުކުރީ މާމަގެ މި މަރުވި ވަގުތުގަ އެތަނުން ހުރުމަށްޓަކާ. އެފަދަ ޙާލަތެއް ހަމަ އެއީ. އިނގޭތޯ؟ އެފަދަ ޙާލަތެއްގަ ޖަމާޢަތް އެޅިދާނެ. އެހެން ވަރަށް ފަހުން ހަމަ މިދިޔަ އަހަރުގެ ތެރޭގައި މި އެފަދަ ޙާލަތެއްގަ މަރުވެދާނެ ކަމުގެ ބިރު ހީވި. އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑު މާމަ ކައިރީގަ ހުންނަން. އަދި އާއިލާގެ ތެރޭގަ ވެސް އެންމެ ދަންނަ މީހުންތައް ތިއްބާ އަޅުގަނޑު ގަބޫލު ކުރޭ އަޅުގަނޑު ހުރުން މާ މުހިންމު ވެދާނެ. ގޭގެ މީހުން ވެސް އެދުނީ މިސާލަކަށް ހުންނާށޭ. އެފަދަ ޙާލަތެއްގަ އޭނަ ކައިރީގަ ހުރެވިދާނެ ޖަމާޢަތް އަޅާފަ. އިނގޭތޯ؟ މިފަދަ ޙާލަތެއް މެދުވެރި ވެއްޖިއްޔާ ގާތްތިމާގެ މީހަކު މަރުވެދާނެ ކަމުގެ ބިރު އޭނާ ނެތީސް، މަރުވެދާނެ ކަމުގެ ބިރު ހީވެއްޖިއްޔާ އޭނާ އެތަނުގަ ހުރުން. އެއް މިސްކިތެއްގަ ބައިވަރު ޖަމާޢަތް ހެދުން. މީ މަނާ ކުރެވިގެންވާ ކަމެއް. އެއް މިސްކިތެއްގަ އެއްވަގުތެއްގަ ހަދަންވާނީ އެއް ޖަމާޢަތް. އޭގެ މާނައަކީ އިމާމު މީހާ ޖަމާޢަތުގެ މިސްކިތު ނަމާދު ކޮށްދެމުން ކޮށްދެމުން އޮއްވައި އެހެން ބަޔަކު ވެސް ޖަމާޢަތް ހަދާގެން ނުވާނެ. އެއީ މަނާ ކުރެވިގެންވާ ކަމެއް. އަދި ހަމަ އެގޮތަށް އެހެން ބަޔަކު މިސްކިތުގަ ދެވަނަ ޖަމާޢަތެއް ހަދާގެން ބަޔަކު މީހުން މިސާލަކަށް ނަމާދު ޖަމާޢަތް ފާއިތުވީމަ މީހުން އައިސް ޖަމާޢަތް ހަދާފަ އޮއްވަ އެހެން ބަޔަކު އައިސް ދެވަނަ ޖަމާޢަތެއް ހަދާގެން ނުވާނެ. މީ މަނާ ކުރެވިގެންވާ ކަމެއް. އިމާމުވެ ނަމާދު ކުރުން. އިމާމުވެ ނަމާދު ކުރުމަށް އެންމެ ޙައްޤުކަން ބޮޑުވެގެންވާ މީހަކީ އެއީ ކާކުތޯ؟ ރީތިކޮށް ކިޔަވާ މީހާ. ރީތިކޮށް ކިޔަވާ މީހާ. އެންމެ ރީތިކޮށް ކިޔަވާ މީހާޔާ ޤުރުއާން އެންމެ ބޮޑަށް ދަންނަ މީހާ ކަމުގަ ވާންވާނެ. އެންމެ ރީތިކޮށް ކިޔަވާ މީހާޔަކީ އެއީ ޤުރުއާން އެންމެ ބޮޑަށް ދަންނަ މީހާ ކަމުގަ ވާންވާނެ. ރީތިކޮށް ކިޔަވާ މީހާ މި އެނގެނީ އިޚްލާޞް ފަލަގި ނާސި އެކަނި. ހަޑިކޮށް ކިޔަވާ މީހަކަށް ވޭނެ ޤުރުއާން އެއްކޮށް. އެހެން ކާކުތޯ އެތަނުން އިސްވާނީ؟ އެ ހަޑިކޮށް ކިޔަވާ މީހަކު އޭނާގެ ތަޖްވީދު މަގުން ކިޔަވާ މީހެއް. އެހެން ނޫންތޯ؟ އެކަމަކު މިހާރު މި ޒަމާނުގަ މިސްކިތްތަކަށް އެބަތިބި އިމާމުން ލާފަ. އިމާމުން ލާފަ ތިއްބަ މީހަކު އައިއްސަ ތިމަންނަ މީ ޤުރުއާން ހުދެ ޙާފިޡެއްގެ ތިމަންނަ ވަރަށް ރީތިކޮށް ކިޔަވާ މީހެކޭ. އެގޮތަށް އޭނާ ބުނެގެން ނުވާނެ. އެއީ ކީއްވެ؟ އިމާމު މީހާޔާ ވެރިމީހާގެ ފަރާތުން ހަވާލުކުރެވިފަ އަމާނަތެއް އޭނާ އެބަ އުފުލާ. އިމާމު މީހާ ހަވާލުކޮށްފިއްޔާ ނޫނިއްޔަކާ އޭނާ ނަމާދު ކުރެވިގެން ނުވާނެ އިތުރު މީހަކަށް. އެ މީހާ ނަމާދު ކުރާނެ އިމާމު މީހާ ހަވާލުކޮށްފަ، އިމާމު މީހާގެ ބާރުގެ ދަށުގަ އޮތް ކަމެއް އެއީ. އިމާމު މީހާ އެ މިސްކިތުގަ ނަމާދު ކުރަން ވާނީ ވެސް. އިމާމު މީހާ އިސްކަން ދޭން ވާނީ ވެސް. މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭ މީހަކު މިސްކިތުގަ ޖަމާޢަތަށް ފުރަތަމަ ސަފަށް ގޮސްފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ބޮޑަށް ބާރު އަޅަން ވާނީ ވެސް އިމާމު މީހާ ލައްވާ ނަމާދު ކުރުވުމަށް. އަޅުގަނޑު ބޮޑަށް ބާރު އަޅަނީ އިމާމު މީހާ ލައްވާ ނަމާދު ކުރުވުމަށް. އެއީ ކީއްވެގެންތޯ؟ އޭނާއަކީ އެ މަސްއޫލިއްޔަތު ހަވާލުވެފަ ހުރި މީހާ. އޭނާއަށް އެ އަދާ ކުރެވެން ނުކުޅެދިއްޖެ ހާލަތެއްގަ ކޮށްލުން މައްސަލަ ނޫން. މިސާލަކަށް އަދި ބައެއް ފަހަރު ކޮށްލަދިނުން މައްސަލައެއް ނެތް. ބައެއް މީހުން ބޭނުންވެދާނެ އިމާމު މީހާ ތަފާތު ކިޔެވުމެއް އަޑުއަހާލާ، އެފަދަ ކަމެއް މީހުން ބޭނުންވެދާނެ. އެފަދަ ހާލަތެއްގަ މި ނަމާދު ކޮށްލެވިދާނެ. ރީތިކޮށް ކިޔަވާ މީހާ ނަމާދުގެ ޙުކުމްތައް ނޭނގޭނަމަ އޭނާ އިމާމަކަށް އިސްކަން ނުކުރެވޭނެ. ރީތިކޮށް ކިޔަވާ މީހާއަކީ އެ ޤުރުއާން ވެސް ބޮޑަށް ދަންނަން ޖެހޭނެ. އަދި އޭނާ ނަމާދުގެ ޙުކުމްތައް ވެސް އެނގެން ޖެހޭނެ. މިސާލަކަށް އޭނާ ކައިރީ މި އަހާލީ ވަރަށް ރީތިކޮށް ކިޔަވާ ކުއްޖެއް މިސާލަކަށް. އެ ކުއްޖާ ކައިރީ މި އަހާލީ ނަމާދުގެ މި އެއް ސަޖިދައެއް ނުކުރަމެއްނު ހެއްޔޭ؟ އާ، ތިމަންނަ ކުށް ސަޖިދަ ޖަހާ ނިންމާލާނަމޭ. ރަނގަޅުތޯ؟ ކިހިނެއްތޯ ހަދާނީ؟ ކޮބާ؟ ކިހިނެއް ހަދަން ޖެހޭނީ ފަހަރު؟ ވަރަށް ރަނގަޅު. ރަކޫޢެއް ކުރަން ޖެހޭނެ ދޯ؟ ރަކޫޢެއް ކުރަން ޖެހޭނެ. އެހެންވީމާ އޭނާ ނަމާދުގެ މިފަދަ ޙުކުމްތައް އެނގެން ޖެހޭބަ. މިސްކިތުގަ އިމާމު ރީތިކޮށް ކިޔަވާ މީހަކު ހުރިނަމަ، އެހެން މީހަކު އިސްކުރެވޭނީ އިމާމުގެ ހުއްދަ ދިނުމުންނޭ. މި ވާހަކަ ދެންމެ މި ކިޔާދިނީ. އިމާމު ކަމުގެ ދަރަޖާގަ އެންމެން ހަމަހަމަ ވެއްޖެނަމަ، އިމާމަކު އިސްކުރާނީ ޤުރުއަތު ލާގެންނޭ. މީ ދެން ޢިލްމުވެރިން ދައްކާފަ ހުރި ވާހަކަތައް. ބައިވަރު މީހުންނަކީ ސާބިތު ވަރަށް ރީތިކޮށް ކިޔާ މީހަކަށް ދޫކުރާނެ މީހަކު ނެތް. ދެން ޤުރުއަތު ލާގެން ކާކުތޯ ނަގާނީ؟ މި ހިސާބަށް ދެވިދާނެ. ފިރިހެނުންގެ އިމާމަކު އަންހެނަކަށް ނުކުރެވޭނެ. އަންހެނަކަށް ނުވެވޭނެ އިމާމަކަށް. އެހެންނޫންތޯ؟ އާމިނާ ވަދޫދަކަށް ނުވެވޭނެ. އާމިނާ ވަދޫދަކީ އެއީ މީސްތަކުން ލައިގެން އިމާމު ނަމާދު ކުރާ އަންހެނެއް. އެނގޭތޯ؟ އޭނާ އިމާމު ނަމާދު ވެސް ކޮށްދޭ. އެހެންވީމާ އެ ނަމާދު ޞައްޙަތޯ؟ ޞައްޙައެއް ނުވާނެ. އެހެންވީމާ ފިރިހެނުންގެ އިމާމަކަށް ނުވެވޭނެ އަންހެނަކަށް. އަންހެނުންގެ ޖަމާޢަތެއްގެ އިމާމަކަށް ފިރިހެނަކަށް ވެވިދާނެ. އަންހެނުންގެ ޖަމާޢަތެއްގެ ނަމަވެސް، ހަނދާން ކުރަންޖެހޭ ކަމަކީ، އަންހެނަކާ ހިލޭ ފިރިހެނަކާ އެކަހެރިވެގެން ޖަމާޢަތުގަ ނަމާދު ކޮށްދީގެން ނުވާ މީހަކު ކުރޭ ނަމާދެއް ނޫން. އިނގޭތޯ؟ އަންހެނަކާ ފިރިހެނަކާ އެކަހެރި ތިމަންމެން މިކުރޭ ނަމާދެއް ބުންޏަކަސް އެ ބަލާގަނެވޭނެ އެއްޗެއް ނޫން. އެހެންވީމަ އަންހެނަކާ ފިރިހެނަކާ އެކަހެރި ވެގެން ނުވާނެ. އެކަހެރި ވެގެން ނުވާނެ. އެ މަނާ ކުރެވިފަ އޮތް ކަމެއް. އެއީ ޝައިޠާނީ މި ނުބައި ކަމެއް އެމީހުންގެ ދޭތެރޭ ހިނގާފާނެ ކަމަށްޓަކާ، އަދި ނަމާދުން ބޭރު ކަމެއް ހިނގާފާނެ ކަމަށްޓަކާ. އިމާމަކާ އެކު ހުރީ އެންމެ މައުމޫމެއް ނަމަ، މައުމޫމު މީހާ ހުންނާނީ އިމާމު މީހާ ކަނާތް ފަޅީގަ، އިމާމު މީހާ އެއްވަރަށޭ. މީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން މީހަކު މިދިޔައީ މި ނަމާދު ކުރަން ވެގެން، ދިޔައިރު، އިމާމު މީހާޔާ އެކު މިހުރީ ދެމީހުން. މުޅި ދެމީހުން ތިބީ، އިމާމަކާ މައުމޫމަކާ. ކޮންތާކުތޯ ތިބޭނީ؟ ބައެއް މީހުން ބުނަނީ އިމާމު މީހާގެ މިއަށްވުރެ ކުޑަތަންކޮޅެއް ފަހަތުގައި ހުންނާނެ. ނޯ، އިމާމު މީހާޔާ އެއްވަރަށް އެއްހަމައެއްގަ ހުންނާނެ. އެކަކު ވެއްޖިއްޔާ ކޮންފަޅިއަކު ހުންނާނެ؟ ކަނާތްފަޅީގަ ހުންނާނެ. ދެމީހުން ތިބި ނަމަ، ދެން ފަހަތުގަ ދެމީހުން ތިބޭނެ. ދެން ތިބި ދެމީހުން ތިބޭނެ. ދެން އަޅުގަނޑުމެން ބައެއް މީހުން ސުވާލު ކުރަނީ މައްސަލައެއް ނެތޭ. މީހަކު އިމާމު މީހާ މިހުރީ އިމާމުވެ ނަމާދު ކުރާށޭ. އޭނާ ކައިރީގަ ހުރީ އެކަކުޔޭ. އިނގޭތޯ؟ އޭނާ ކައިރީގަ ހުރީ އެކަކުޔޭ. ކިހިނެއްތޯ ދެން ހަދާނީ؟ އޭނާގެ ކޮނޑުގަ އޭނާ ކޮއްޓާލާ އޭނާ ފަހަތަށް ގެންނާނެ. އިނގޭތޯ؟ ނަމާދުގަ ހިނގުމަކީ އެންމެ މާތް ހިނގުން. ނަމާދުގެ ސަފެއް ފުރިހަމަ ކުރުމަށްޓަކާ އަޅާ ފިޔަވަޅަކީ އެންމެ މާތް ފިޔަވަޅު. ބައެއް މީހުން ނަމާދުގަ މި ޖާގައިން ހުސްވީމަ، މިސާލަކަށް އެކަކު ދިޔަ އެއްކަލަ މީހާ ނޭފަތުގަ އަތް އަޅާ ހިފައިގެން ދިޔަ އެއްކަލަ ޖާގަ އޮތީ ހުސްކޮށް ޝައިޠާނާ ދޫކޮށްލާފަ. ނޯ. އެހެން ދޫކޮށްލާ ބާއްވައިގެން ނުވާނެ. ފަހަތުގަ ހުރި މީހާ ކުރީ ސަފަށް ޖެހެން ޖެހޭނެ. ނުވަތަ ކަނާތުގަ ތިބި މީހުން އެ މީހުން ޖެހޭނެ، ވާތުގަ ތިބި މީހުން ކަނާތަށް ޖެހިގެން ޖެހޭނެ އެތަން ފިލް ކުރަން. އެތަން ފުރިހަމަ ކުރަން ޖެހޭނެ. އަދި ފަހަތުގަ ހުރި މީހާ ކުރިއަށްވެސް އަރަން ޖެހޭނެ. އަދި ހަމަ އެގޮތަށް މީހަކު ސުތުރާއެއް ލާން ކުރިމަތީގަ ހުއްޓަ މި މޭޒު ގެންގޮސް މީހަކު އައިސް. ނޫނީ ކުރިމަތީގަ ހުރި މީހާ ހިނގައްޖެ. އެ މީހާ އޮތީ ސުތުރާއެއް ހާމަކަން ތަނެއްގަ މީހުންތައް ކުރިކަން އޭނާ ކުރިއަށް އަރާފަ ހިނގާފަ ދެވިދާނެ. އޭނާ ކިތަންމެ ދުރަށް ދިޔަ ކަމުގަ ވީނަ ގޮސް ދެވިދާނެ. އެ ނަމާދު ބާޠިލެއް ނުވާނެ. އެންމެ މާތް ހިނގުމަކީ އެއީ ނަމާދުގަ ހިނގޭ ހިނގުން. ސަފުތައް ފުރިހަމަ ކުރަން ޖެހޭނެ. ސަފުތައް ވަން ހުސް ޖާގަތައް ފިލް ކުރަން ޖެހޭނެ. އަދި އިމާމު މީހާއާ އެކު އެންމެ މީހެއް ހުރި ކަމުގަ ވެއްޖިއްޔާ އޭނާ ފަހަތަށް ގެނައުމަކީ ވެސް އޭނާ ނަމާދު ބާޠިލުވާނެ ކަމެއް ނޫން. ނަމާދު ޞައްޙަވާނެ. މީ ވަރަށް މުހިއްމު މައުލޫމާތު، ޚާއްޞަކޮށް ފިރިހެނުންނަށް އެނގޭ މައުލޫމާތު. އެނގެން ޖެހޭ މައުލޫމާތު. އިމާމުވެ ނަމާދު ކުރުން. އަންހެނުންތަކެއްގެ އިމާމަކަށް އަންހެނަކު އައްޔަން ވާނަމަ، އިމާމު މީހާ ހުންނާނީ ސަފުގެ މެދުގައޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އިމާމު މީހާ މިސާލަކަށް ހުރިހާ އަންހެނުން މިސްކިތްތައް ރާއްޖޭގަ އެބަހުރި ކުރީގަ އަންހެނުން މިސްކިތްތައް. އިމާމު މީހާ ހުންނާނެ ވަރަށް ވެޑުވިފަ ހުންނާނެ ފިރިހެނަކު ހުންނަ ހިސާބުގަ. އެ ހިސާބަކު ނޫން އޭނާ ހުންނަން ޖެހޭނީ. ކޮންތާކުތޯ އޭނާ ހުންނާނީ؟ އޭނާ ހުންނާނީ ހުރިހާ އެންމެންގެ މެދުގަ، ފުރަތަމަ ސަފުގެ މެދުގަ. ފުރަތަމަ ސަފުގެ މެދުގަ އަންހެނުންގެ އިމާމު މީހާ ހުންނަން ޖެހޭނެ އެއްވަރަށް. އަންހެން މީހާ ކުރިއަށް ޖެހޭނެ. ފިރިހެން މީހާ ޚާއްޞަ ކަމެއް އެއީ މި ކުރީގަ ހުރުން. އިނގޭތޯ؟ ސާފުވެއްޖެތަ މި ވާހަކަ؟ އަންހެނަކު އިމާމުވެ ނަމާދު ކުރާ ބާރަށް ކިޔަވާނެ ފިރިހެނުން ނެތްނަމަ. އެކަމަކު އަޅުގަނޑުމެންނަށް ބައެއް އަންހެނުން މިސްކިތްތަކުން އިވޭނެ މީހުން ކިޔަވާލާ އަޑު. ފިރިހެނުންނަށް އަޑު އިވޭ ވަރަށް. އެހެން ނޫންތަ؟ ފިރިހެނަކު އެންނަމަ އޭނާ ބާރަށް ކިޔަވާ މައްސަލައެއް، އެހެން ނޫން އޭނާ ކިޔަވާނެ ސިއްރުން. ފިރިހެނަކަށް ހިލޭ އަންހެނަކާއެކު އިމާމު ނަމާދު ނުކުރެވޭނެ. ދެންމެ ވާހަކަ ކިޔާދީފިން. އުޒުރުވެރިންގެ ނަމާދު. އަޅުގަނޑު އަނެއްކާވެސް މަސައްކަތް ދޭން މިދަތި ބޭފުޅުންނަށް މި ހިސާބުން. މަސައްކަތެއް ދޭނަން އިނގޭ. މަސައްކަތެއް ދޭނަން. އުޒުރުވެރިންގެ ނަމާދު. އެއީ ބަލި މީހުންނާ، ދަތުރުވެރިންނާ، ބިރުވެރިކަން ކުރިމަތިވެފާ މީހުން ނަމާދު ކުރަންވީ ގޮތެއް. އިނގޭތޯ؟ ބަލި މީހުން ނަމާދު ކުރުން، ދަތުރުވެރިން ނަމާދު ކުރުން، ބިރުވެރިކަން ކުރިމަތިވެފާވާ މީހުން ނަމާދު ކުރުން. އިސްލާމް ދީނުގަ އެއްވެސް ދަތި އުނދަގޫ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައެއް ނުވޭ. ދަތުރުވެރިޔާޔަށް ނަމާދު ޤަޞްރު ކުރެވޭ، ނަމާދު ޖަމްޢު ކުރެވޭ އެބަ އުޒުރަށް މެދުވެރިވެއްޖެ މީހާޔަށް. ނަމާދު ފާއިތުވެދާނެ ކަމުގެ އުޒުރަށް މެދުވެރިވެއްޖެ ކޮންމެ މީހަކަށް އެބަ ނަމާދު ޖަމްޢު ކުރެވޭ. މިސާލަކަށް، ކުރެންދޫއަށް ލޯންޗު މިއޮން އަންނަނީ 12 ގަޑި ބައިގަ. 12 ގަޑި ބައިގަ. ބަންގި ގޮވާ 12 ޖަހާއިރު، އެއްކަލަ މީހާ މި ބިރުވެރިކަން އުފެދުނީ ތިމަންނަ ނަމާދުގެ، އަސުރު ނަމާދުގެ ވަގުތަށް މާލެ ދެވިދާނެތޯ. އެހެންވީމަ އެއްކަލަ މީހާ މެންދުރު ނަމާދު ހަތަރު ރަކުޢަތް ކޮށްފަ، އެ ނަމާދާ އެކު އަސުރު ނަމާދު ޖަމްޢު ކުރާނެ ހަތަރު ރަކުޢަތް. މައްސަލައެއް ނެތް. އޭނާޔަށް ލޯންޗް މަތީގަ އޮއްވަ ނަމާދު ވަގުތު ޖެހިދާނެތީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެމީހާ ނަމާދު ކުރީ. މަސްވެރިއެއް އޭނާއަކާ ހެނދުނަކު މަހަކާ ނުޖެހުނު. އޭނާ މެންދުރު ނަމާދު ކުރަން ހިތަށް އަރާފަ ހިތަށް އެރި، މިހާރު ދެން މަސް އޭނަކާ ޖެހިދާނެ މެންދުރު ފަހުން. އަސުރު ފަހުން ތިމަންމެން ވަރަށް ބުރަވެދާނެ. އޭނާވެސް މެންދުރު ނަމާދާ އެކު އަސުރު ނަމާދު ޖަމްޢު ކުރާނެ. މައްސަލައެއް ނެތް. ޑޮކްޓަރަކު އޮޕަރޭޝަން ކުރަން މި ވަންނަނީ. ޑޮކްޓަރު މި ހިތަށް އެރީ ތިމަންނަ މީނަ އޮޕަރޭޝަން ކުރަން ޖެހޭ ވަރަށް ދިގުކޮށް. އެހެންވީމަ އަސުރު ނަމާދަށް ތިމަންނަ ނުނިކުމެވިދާނެ. އެހެންވީމަ ތިމަންނަ މެންދުރު ނަމާދާ އެކު އަސުރު ނަމާދު ޖަމްޢު ކޮށްލާނަމޭ. އޭނާ ވެސް ނަމާދު ޖަމްޢު ކުރެވޭނެ. އެހެންވީމަ ޖަމްޢު ކުރުމަކީ މީ ހުސްއެކަނި ދަތުރުވެރިޔާ ކަމެއް ނޫންކަން އެބަ އެނގިގެންދޭ. އެހެން ނޫންތޯ؟ ހާޖަތެއް މެދުވެއްޖެ މީހާ ވެސް އޭނާ ވެސް ޖަމްޢު އެބަ ކުރެވޭ. އަޅުގަނޑުމެން ހަމަ ތޮށިމައްޗަށް މިދިޔަ މަސް ހިފަން ވެގެން. މަސް ހިފަން ވެގެން. އޭނާ މިތަން މި ވަރަށް ދުރަށް ދެން ތިމަންނަ ދާނީ މިއަދު ނަމާދު ވެސް ކޮށްލައިގެން މެންދުރު ނަމާދާ އެކު. އޭނާ ވެސް މެންދުރު ނަމާދާ އެކު އަސުރު ނަމާދު ޖަމްޢު ކޮށްލައިގެން ދެވިދާނެ. ޖަމްޢު ކުރުމުގެ ބާބަކީ ވަރަށް ތަނަވަސް ބާބެއް. ޤަޞްރު ކުރުމަކީ ދަތުރުވެރިންނަށް ޚާއްޞަ އެއްޗެއް. އިނގޭތޯ؟ އެހެންވީމަ ދަތި އުނދަގޫ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައެއް ނުވޭ. وما جعل عليكم في الدين من حرج. ދީނުގަ އުނދަގޫވެގެންވާ ދަތިކަމެއް އެކަލާނގެ ތިޔަބައިމީހުންގެ މައްޗަކަށް ނުލައްވަތޭ. ބަލި މީހާގެ ނަމާދު. ބަލި މީހާ ނަމާދު ކުރާނެ ކިހިނެއްތޯ؟ ކޮޅަށް ނުހުރެވޭ މީހާ ނަމާދު ކުރާނެ އިށީނދެ އިނދެގެން. ކޮޅަށް ހުރެވޭ މީހާ އޭނާޔަށް ކުޅަދާނަވީ މިންވަރަކުން އޭނާ ކޮޅަށް ހުރެގެން އަދާކުރެވޭ ބައިތައް އޭނާ އަދާކުރަން ވާނެ. އޭގެ ތެރޭގަ ޤިޔާމު ނަމާދުގެ ރުކުނެއް. އެ ރުކުން އޭނާ ކޮޅަށް ހުރެގެން އަދާކުރެވޭ ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ޖެހޭނެ ކޮޅަށް ހުރެގެން އަދާކުރަން. އޭނާ ރުކޫއަށް ވެސް ދެވޭ، އޭނާ ރުކޫއަށް ވެސް ދެވޭނެ. ގޮސް ދާން ޖެހޭނެ. ނަމަވެސް އޭނާ މި މައްސަލަ ޖެހެނީ ސަޖިދަޔާ ހިސާބުން. ކަކުލެއް ނުއެއް ލެނބޭ. އެ ހިސާބުން އޭނާ ގޮނޑީގަ އިށީންނަން ވާނެ. އެހެން ނޫންތޯ؟ އެ ހިސާބުން އޭނާ ގޮނޑީގަ އިށީންނަން ވާނެ. ބަލި މީހަކު ހޮސްޕިޓަލްގަ އެޑްމިޓް ކޮށްފަ އޮތީ. އޭނާ އޮތީ އައިވީ ގުޅާފަ. އޭނާ އޮތީ އޮކްސިޖަން ގުޅާފަ. އޭނާ ތަޔައްމަމް ކުރަން ގެނައީމަ އޭނާ ތަޔައްމަމް ކޮށްލާ އޭނާ ނަމާދު ކުރަން ޖެހޭނެ. ނަމާދު ކުރަން ޖެހޭނެ. އޭނާ އޮށޯވެގެން އޭނާ ނަމާދު ކުރެވޭނެ. ބޮލުން އޭނާ އިޝާރާ ކުރެވޭ މިންވަރަކަށް އިޝާރާ ކޮށްގެން އޭނާ ނަމާދު ކުރެވޭނެ. ބޮލުން އިޝާރާ ނުކުރެވޭ މީހާ ލޮލުން ވެސް އޭނާ ނަމާދު ކުރެވޭ. އޭނާ ހިތުން ވެސް އޭނާ ނަމާދު ކުރެވޭ. މިވީ މިންވަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަސޭހަ ކޮށްދެއްވާ ނަމާދު އެޅުމެއް ނެތް އެކަމަކު. ނަމާދެއް ނުއެއް އެޅޭނެ. ނަމާދެއް ނުއެއް އެޅޭނެ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ޙައިޟުވެރިޔަކު. މީ ވަރަށް މުހިއްމު ވާހަކައެއް. އަޅުގަނޑު މީ ޙައިޟުވެރިޔާ މިވާގޮތަކީ އޭނާ މެންދުރު ނަމާދު ވަގުތު ޖެހިއްޖެ. މެންދުރު ނަމާދުގެ ތެރޭގަ އޭނާ ނަމާދު ކުރަން ކައްކާލަ ކައްކާލަ އޮއްވާ މިއޮން އޭނާ ޙައިޟުވެރިކަން ދިމާ، ސުބްޙާނަﷲ. އޭނާ ދެން ނަމާދު ނުކުރޭ، މެންދުރު ނަމާދު ވާޖިބުވެފަ އޮއްވާ އޭނާ މެންދުރު ނަމާދު ނުކޮށް މިއުޅެނީ އަދި. އެހެންވީމަ އޭނާ ޙައިޟުން ރަނގަޅުވީމަ ޖެހޭނެ މެންދުރު ނަމާދު ކުރަން. ފުރަތަމަ ކަމަކަށް ވެސް ކުރަން ޖެހޭނެ ކޮން ނަމާދެއް؟ އޭނާގެ މެންދުރު ނަމާދު އޭނާ ޖެހޭނެ ކުރަން. އެއީ އޭނާ ޙައިޟުވީ ނަމާދު ވާޖިބުވެފަ އޮވެ، އެވަގުތު މި ނަމާދު އަދާ ނުކުރެވި ކަމުގަ ވާތީ. އެހެން ނޫންތޯ؟ ދެން މިސާލަކަށް މީހަކު ޙައިޟުން ރަނގަޅުވީ. މި ވާހަކަ ވަރަށް ރަނގަޅަށް އަޑުއަހާތި އަންހެން ކަނބަލުން އިނގޭތޯ؟ ޙައިޟުން ރަނގަޅުވީ އަންހެނަކު މި ޢަޞުރު ނަމާދުގެ ފަހުން ރަނގަޅުވީ. ރަނގަޅުވީ. މިހާރު އޭނާ ކުރަން ޖެހޭނެ ކޮން ނަމާދެއްތޯ؟ ލޮބުވެތި އުޚްތުންނޭ، ވަގުތު ދެމިގެންވާ ނަމާދު އޭނާ ޖެހޭނެ ކުރަން. ވަގުތު ދެމިގެންވާ ނަމާދޭ މިކިޔަނީ މެންދުރު ނަމާދު ޢުޛުރުވެރިޔަކަށް. ދަތުރުވެރިޔާއަކީ ވެސް ޢުޛުރުވެރިއެއް. ދަތުރުވެރިޔާއަކީ ވެސް ޢުޛުރުވެރިއެއް. ދަތުރުވެރިޔާ މެންދުރު ނަމާދު އެބަ ކުރެވޭ، މަޣުރިބު ނަމާދު ކުރިއަށް ކުރެވޭނެތޯ؟ ޖަމްޢު ޤަޞްރު ކުރެވޭނެ އެބަ. އޭނާޔަށް މަޣުރިބު ނަމާދު އެބަ ކުރެވޭ، ރޭގަނޑު ދެބައިކުޅަ އެއްބައި ދިޔުމުގެ ކުރިއަށް. ނުކުރެވޭތޯ؟ ކުރެވޭ އެބަ. އެހެން ވެއްޖިއްޔާ އޭގެ މާނަޔަކީ އެ ވަގުތު ދެމިގެންވާ ނަމާދު. މަޣުރިބު ނަމާދު ވަގުތު ދެމިގެންވާނެ، މެންދުރު ނަމާދު ވަގުތު ދެމިގެންވާނެ. އޭގެ މާނަޔަކީ ޢިޝާ ނަމާދުގެ ފަހުން ޙައިޟުން ފިލާ މީހާ އޭނާ ޖެހޭނެ މަޣުރިބު ނަމާދު ކުރަން. ވަގުތު ދެމިގެންވާނެ މީހާ. އިނގޭތޯ؟ ޢަޞުރު ފަހުން ޙައިޟު ރަނގަޅުވާ މީހާ ޖެހޭނެ މެންދުރު ނަމާދު ކުރަން. އެއީ އޭނާއަކީ ޢުޛުރުވެރިއެއް، އޭނާއަކީ ނަމާދު އެޅުން ވާޖިބު މި ހުއްދަ މީހެއް ނޫން. އެހެން ނޫންތޯ؟ ނަމާދު އެޅުން މި ހުއްދަވަނީ ކޮން ބަޔަކަށް؟ ބުއްދި ފިލާގެން ތިބޭ މޮޔައިންނާ ހޭނެތިފަ ތިބޭ މީހުންނަށް. އެހެން ނޫންތޯ؟ އެމީސް މީހުންނަށް މި ނަމާދު އެޅެނީ. އެނޫން މީހުން އެބަ ޖެހޭ ނަމާދު ކުރަން. ޢުޛުރުވެރިޔާ އޭނާ ޢުޛުރު ދެމި އޮތީ ނަމާދު ވަގުތު ފާއިތުވީ، ފާއިތުވީ، ފާއިތުވީ. އެހެން ވެއްޖެ އޭނާ ނުޖެހޭ ނަމާދު ކުރާކަށް. އިނގޭތޯ؟ ނަމަވެސް، ޢުޛުރުވެރިޔާއަށް އެބަ ނަމާދުގެ ވަގުތު ދިގުވެގެންދޭ. މިސާލަކަށް، ދަތުރުވެރިޔާ، އޭނާއަކީ ޢުޛުރުވެރިއެއް. ދަތުރުވެރިޔާއަށް މެންދުރު ނަމާދު ދިގުވެގެންދޭ އެބަ ޢަޞުރު، މަޣުރިބު ނަމާދާ ހަމަޔަށް. އެހެން ނޫންތޯ؟ ސާބިތުވެ ކިޔާ އެއްޗެއް އެބަ. މަޣުރިބު ނަމާދު އޭނާ ޖަމްޢު ކުރެވޭ އެބަ. މި ފަސްކޮށް ޖަމްޢު ކުރާ ކަމުގަ ވެއްޖިއްޔާ، ކޮން ވަގުތަކާ ހަމަޔަށް؟ މަޣުރިބު ނަމާދުގެ ކުރިއަށް. އޭނާއަށް މަޣުރިބު ނަމާދު އެބަ ޖަމްޢު ކުރެވޭ ޢިޝާ ނަމާދާ އެކު ރޭގަނޑު ދެބައިކުޅަ އެއްބަޔާ ހިސާބަށް. ނޫންތަ؟ އެހެންވީމާ، މީހަކު މި ރޭގަނޑު 11 ޖަހާއިރު ޙައިޟުން ފިލާފި. ޙައިޟުން ފިލި ރޭގަނޑު 11 ޖަހާފި. އޭނާ މިހާރު ކުރާނެ ކޮން ނަމާދެއް؟ ވަރަށް ރަނގަޅު. މަޣުރިބު ނަމާދާ ޢިޝާ ނަމާދު. އެކަމަކު އޭނާ ހުރީ މަޣުރިބު ނަމާދުގެ ވަގުތު، އަސްލު ވަގުތު ދިޔައިރުގަ ޙައިޟުގެ ޙާލަތުގަ. އެހެންވީމާ ކޮން ނަމާދެއް އޭނާ ކުރާނީ؟ މަޣުރިބު ނަމާދާ ޢިޝާ ނަމާދާ ކުރަން ޖެހޭ. ވަރަށް ރަނގަޅު. މީހަކު ޙައިޟުން ފިލީ ހަވީރު 5 ޖަހާއިރު. 2 ޖަހާއިރު ވެސް އޭނާ ޙައިޟުގެ ލޭ ހުރި. 5 ޖަހާއިރު އޭނާއަކަށް ލެއެއް ނެތް. އޭނާ މިހާރު ކުރަން ޖެހޭ ކޮން ނަމާދެއް؟ ޢަޞުރު ނަމާދު އެކަނިތޯ؟ މެންދުރު ނަމާދާ ޢަޞުރު ނަމާދާ. މެންދުރު ނަމާދާ ޢަޞުރު ނަމާދާ. އަޅުގަނޑު ޔަގީން ހަމަ ތިބޭފުޅުން ނުކުރެވި އޮންނާނެ މިގޮތަށް. އެ ކީއްވެގެން؟ މި ފިޤުހު ނޭނގި އޮތީމަ. މި ފިޤުހު ނޭނގި އޮތީމަ. މި ވަގުތު ދެވިގެންވާ ނަމާދު ޖެހޭނެ ކުރަން. ކީކޭތޯ؟ ބަންގީގެ ފަހުން 2 ޖަހާއިރު ވީމަ އެ މެންދުރު ނަމާދު ވަގުތު ދެމިގެންވޭ އުޒުރުވެރިޔާ ކޮން ހިސާބަކަށް؟ މަޣުރިބާ ހިސާބަށް. އުޒުރުވެރިޔާ މަޣުރިބާ ހިސާބަށް. އެހެން ނޫންތޯ؟ ފަތިސް ފަހު މީހަކު ހައިޟުން ފިލީ ހެނދުނު 7 ޖަހާއިރު އިރު އަރާފި. އޭނާ ޖެހޭނެތަ މިހާރު ފަތިސް ނަމާދު ކުރަން؟ ނުޖެހޭނެ. ފަތިސް ނަމާދު ދެވިގެންނެއް ނުވާނެ. ފަތިސް ނަމާދު އިރު އެރީމަ ނިމުނީ. އެހެން ނޫންތޯ؟ މިހާރު ފިޤުހު އެނގިއްޖެތަ މީގަ؟ މީހަކު ހެނދުނު، މީހަކު ފަތިސް ފަހުން ހައިޟު ފިލި. ފަތިސް ނަމާދަށް ގޮވިތަނުން ފަތިހު 5 ގަޑި ބައިގަ، އިރު އަރަނީ 7 ޖަހާއިރު، 5 ގަޑި ބައިގަ އެމީހާ ހައިޟުން ފިލާފި. އެމީހާ އަވަހަށް ފެންވަރާލައިގެން ނިކުމެ އެމީހާ ފުރަތަމަ ކުރާނީ ކޮން ނަމާދެއް؟ އިޝާ ނަމާދު ކުރާކަށް ނުޖެހޭނެ. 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 ރޭގަނޑު ދެބައިވީމަ އެ ނިމުނީ އޭނާ އިޝާ ނަމާދުގެ ވަގުތު. މަޣުރިބް ނަމާދުގެ ވަގުތު އޭނާ ނިމުނީ. އޭނާ މިހާރު ޖެހޭނެ ހުސްއެކަނި ފަތިސް ނަމާދު ކުރަން. މީހަކު، މިހާރު ސާފޭ މިހާރު ކިޔާ އެއްޗެއް. މީހަކު ހައިޟުން ފިލީ މެންދުރު 2 ޖަހާއިރު. އޭނާ މިހާރު ކުރަން ޖެހޭނީ ކޮން ނަމާދެއް؟ މެންދުރު. ފަތިސް ނަމާދު ކުރާކަށް ނުޖެހޭނެ. ދެން މިހާރު އެ ކުރީގައި އިން ނަމާދު ވާހަކަ ދައްކާނީ. އިނގޭ މެންދުރު 2 ޖަހާއިރު ވެއްޖިއްޔާ އޭނާ މިހާރު ކުރީގެ ނަމާދު އޮތަނެ ކޮން ނަމާދެއް ކުރަން ޖެހޭނީ؟ ފަތިސް ނަމާދު ކުރަން ޖެހޭނެ. ފަތިސް ނަމާދު ކުރާކަށް ނުޖެހޭނެ. ފަތިސް ނަމާދު ކުރާކަށް ނުޖެހޭނެ މިހާރު. ދޯ؟ ކީއްވެގެން؟ ފަތިސް ނަމާދު ވަގުތު ނިމިއްޖެ. އެއްކޮށް ނިމިއްޖެ. ވަގުތު ދެމިގެންނެއް ވެސް ނުވެ ނެތް އެ ހިސާބަކަށް ވެސް. އެހެން ނޫންތޯ؟ މީހަކު ހައިޟުން ފިލީ ހަވީރު 5 ޖަހާއިރު. ކޮން ނަމާދެއް މިހާރު އޭނާ ކުރަން ޖެހޭނީ؟ މެންދުރު ނަމާދާ އަސުރު ނަމާދާ. ވަރަށް ރަނގަޅު. މީހަކު ހައިޟުން ފިލީ މި 7 ޖަހާއިރު، ރޭގަނޑު 7 ޖަހާއިރު. މިހާރު ކޮން ނަމާދެއް އޭނާ ކުރަން ޖެހޭނީ؟ މަޣުރިބް ނަމާދު އޭނާ ކުރަން ޖެހޭނީ މިހާރު. މަޣުރިބް ނަމާދު އޭނާ ފަށަން ޖެހޭނީ. މެންދުރު ނަމާދު ކުރަން ޖެހޭނެތަ އޭނާޔަށް؟ ނުޖެހޭނެ. މެންދުރު ނަމާދު ވެސް އަސުރު ނަމާދު ވެސް ނުޖެހޭނެ ކުރާކަށް. އެއީ ކީއްވެގެން؟ ވަގުތު ދެމިގެން ވަނީ ކޮން ހިސާބަކަށް؟ އިރުއޮއްސޭ ހަމަޔަށް. އަޅުގަނޑަށް ހީވަނީ އަދިވެސް ގެޓުވިހެންނޭ. އަދިވެސް ސުވާލު ކުރާނަން. މީހަކު ހައިޟުން ފިލީ ރޭގަނޑު 12 ޖަހާއިރު. އިނގޭތޯ؟ ނޫނީ 11 ގަޑި ބައިގަ މީހަކު ހައިޟުން ފިލީ. އޭނާ އަވަހަށް ފެންވަރާލައިގެން ނަމާދު ކުރާން، ކޮން ނަމާދެއް ކުރާނީ؟ މަޣުރިބް ނަމާދާ އިޝާ ނަމާދު. ފުރަތަމަ ކުރާނީ ކޮން ނަމާދެއް؟ މަޣުރިބް ނަމާދު. ދެން ކުރާނީ އިޝާ ނަމާދު. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. މިހާރު ގެޓު ވެއްޖެތަ؟ އަސުރު ނަމާދު ގަޑީގަ އެގޮތަށް ވެއްޖެއްޔާމު އަސުރު ނަމާދު ކޮށްފަ ދެން މެންދުރު ނަމާދު. ނޯ. އަބަދުވެސް ތަރުތީބުން ކުރަން ޖެހޭނީ. އަބަދުވެސް ތަރުތީބުން ކުރަން ޖެހޭނީ. އަބަދުވެސް ތަރުތީބުން ކުރަން ޖެހޭނީ. މެންދުރު ނަމާދު ކޮށްފަ އަސުރު ނަމާދު ކުރަން ޖެހޭނީ. ސާފު ވެއްޖެތަ؟ ހައިޟު ވެރިޔާއަކީ އެއީ އުޒުރުވެރިއެއް ހަގީގަތުގަ. އޭނާއަކީ އުޒުރުވެރިއެއް. ނަމާދު ވަގުތު އެއްކޮށް ފާއިތުވެއްޖިއްޔާ އޭނާ ނުޖެހޭނެ ދެން އެ ނަމާދު ކުރާކަށް. ކޮންޗެއް؟ އެއްކަލަ ސުވާލު ތި ކުރީ. އެއްކަލަ ސުވާލު ތި ކުރީ. އޭނާ ކުރާނީ ކިހިނެއް ކުރާނީ؟ އޭނާ ޖަމްޢު ކުރާނީ. އެހެން ނޫންތަ؟ އޭނާ ޖަމްޢު ކުރާނީ، މެންދުރު ނަމާދު ކޮށްފަ އަސުރު ނަމާދު ކުރާނީ ފަހުން. އިނގިއްޖެތޯ؟ އޭނާއަކީ އުޒުރުވެރިއެއް. އުޒުރުވެރިޔާގެ ނަމާދުގެ ތެރޭގަ ހަމަ މި ކިޔާދިނީ މި ފިލާވަޅު. މީހަކު ހައިޟުން ފިލީ ރޭގަނޑު މަޣުރިބް ނަމާދުން ހަމަ މި ގޮވިތަނާ. ހަމަ ގޮވިތަނާ އޭނާ ހައިޟުން ފިލާ. އޭނާ މިހާރު ކުރަން ޖެހޭނީ ކޮން ނަމާދެއް؟ މަޣުރިބް ނަމާދު. އަސުރު ނަމާދު. ހަމަ ގޮވިތަނާ. އަސުރު ނަމާދު އޭނާ ކުރަން ޖެހޭނެތަ؟ ނުޖެހޭނެ. ވަރަށް ރަނގަޅު. ނުޖެހޭނެ. ކީއްވެ ނުޖެހޭނީ؟ އިރުއޮއްސިއްޖެ. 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 ދޯ؟ މިހާރު އޭނާ އަސުރު ނަމާދު ކުރާކަށް ނުޖެހޭނެ. ސުވާލެއް ކުރާނަން. މިހާރު މި ވާހަކަ އެބަ ހުރިހާ ކުދިން ބޮލަށް ވައްދަނީ އިނގޭ މި. އެކޮޅުން ސުވާލު ޖަވާބު. މީހަކު ހައިޟުން ފިލީ މެންދުރު 2 ޖަހާއިރު. އިނގޭ؟ މެންދުރު ނަމާދަށް ގޮވިއިރުވެސް އޭނާ ހައިޟުވެފަ ހުރީ. 2 ޖަހާއިރު އޭނާ ހައިޟުން ފިލާފި. އަސުރު ނަމާދު ވަގުތު ވަނީ 3 ގަޑި 15. އޭނާ މިހާރު ކުރާނީ ކޮން ނަމާދެއް؟ ފަތިސް ނަމާދު ކުރާކަށް ނުޖެހޭނެ. ނުޖެހޭނެ. ކީއްވެގެން؟ ފަތިސް ނަމާދު ވަގުތު ނިމިއްޖެ. ދޯ، ނިމިއްޖެ އެއްކޮށް. ވަގުތު ވެސް ދެމިގެން ނެތް. ވަގުތު ދެމިގެން ވޭތަ ފަތިސް ނަމާދުގެ ވަގުތު؟ ދެމިގެންނެއް ނުވޭ. ވަގުތު ދެމިގެން ވަނީ ދެ ނަމާދެއް. އެ ކޮން ދެ ނަމާދެއް؟ މެންދުރާ މަޣުރިބާ. މެންދުރުގެ ނަމާދު ވަގުތު ދެމިގެންވޭ އަސުރުގެ ނަމާދު ވަގުތު ނިޔަލަށް. މަޣުރިބު ނަމާދުގެ ވަގުތު ދެމިގެންވޭ އިޝާ ނަމާދުގެ ނިޔަލަށް. އެހެންވީމާ، އިޝާ ނަމާދުގެ ވަގުތުގަ ހައިޟުން ފިލާފިއްޔާ، ވަގުތުގަ ތެރެއަށް ވަދެފަ އޮތީ ކޮން ނަމާދެއް މިހާރު؟ މަޣުރިބު ނަމާދު، މަޣުރިބު ނަމާދު އަދާކުރަން ޖެހޭނެ. އަސުރު ނަމާދު ވަގުތު ތެރެއަށް ވަދެފަ މި އޮންނަނީ ކޮން ނަމާދެއް؟ މެންދުރު ނަމާދު. 5 ޖަހާއިރު ހައިޟުން ފިލާފިއްޔާ ކިހިނެއް ހަދާނީ؟ ކޮން ނަމާދެއް ކުރާނީ؟ ހަވީރު 5 ޖަހާ، ހަވީރު 5 ޖަހާ. މެންދުރު ނަމާދާ؟ އަސުރު ނަމާދާ. މި ވާހަކަ ސިކުނޑިއަށް ނުވަންނަ ބޭފުޅެއް އެބަހުރިތަ؟ ވަދެއްޖެ. މިހާރު ވަދެއްޖެ ދޯ؟ ރަނގަޅަށް ވަދެއްޖެ. އަލްޙަމްދުލިއްލާހް، އަލްޙަމްދުލިއްލާހް. ގޮނޑީގަ ނަމާދު ކުރުން. މީ ވަރަށް ބޮޑުވެއްޖެ މައްސަލައެއް މިހާރު. ގޮނޑީގަ މީހުން ކުރާނެ ގޮތަކަށް ނަމާދު ކުރަނީ. ތިބޭނެ ގޮތަކަށް ތިބެނީ. ކުރީ ރެއަކު ފަތިސް ނަމާދު ކޮށްފި މީހަކު އޭނާއަކީ އެ އަބަދުވެސް ގޮނޑީގަ ނަމާދު ކުރާ މީހެއް. ފަތިސް ނަމާދު އިމާމު ކޮށްލަދިނީ. ފަތިސް ނަމާދު އިމާމު ކޮށްލަދިނީ. އަޅުގަނޑު މިހާރު ސުވާލަކީ އޭނާގެ ނަމާދު ޞައްޙަތޯ ނުޞައްޙަތޯ؟ ކީއްވެ؟ އޭނާއަކީ އަބަދު ގޮނޑީގަ ނަމާދު ކުރާ މީހެއް. ދެން ބެލިއިރުގަ މީނާ އެއްގަނޑެއް އެއްލާގެން ވެސް އެބަހުރޭ 2 ގަޑިއިރު 3 ގަޑިއިރު ކޮޅަށް. އެކަމަކު ނަމާދުގަ އޭނާ ސުބްޙާނަﷲ ނުހުރެވޭ ކޮޅަކަށް. އެހެންވީމަ ގޮނޑީގަ ނަމާދު ކުރާ މީހުން މިހާ ރަމަޟާން މަހުގަ މިސްކިތަށް އަރާގެން ފެންނާނެ ހީވާނީ ސްޓޭޑިއަމަށް ގޮނޑި ޖަހާލާ އޮންނަހެން ދޯ؟ މިވަރަށް ހުރިހާ ތަނަކު އޮންނާނެ ގޮނޑި. ކޮޅަށް ހުރެ މިހާރުވެސް ކުރަނީ ގޮނޑީގަ އިށީނދެ. ފަސޭހަ. ފަސޭހަ ކުރަން ވެގެން. އަޅުގަނޑު މަސްޖިދުއް ނަބަވީގަ ދެކުނީ މީހެއް. އޭނާ ނަމާދު ކުރީ ގޮނޑީގަ އިނދެގެން އިޝާ ނަމާދު. އެކަމަކު އޭނާ ތަރާވީސް ކުރީ ކޮޅަށް ހުރެލާ ހިތްވަރު ކޮށްލާފަ. ކިހިނެއްވެގެން؟ ތަރާވީހުގެ ސަވާބު. އެކަމަކު އޭނާ ފަރުޟު ނަމާދު އަދާ ކުރަން ޖެހޭނީ ކޮޅަށް ހުރެގެން ސުންނަތް ނަމާދުތަ؟ ފަރުޟު ނަމާދު އޭނާ ފުރަތަމަ އަދާ ކުރަން ޖެހޭނީ. އޭނާ ހިތްވަރު ގަދަކޮށްލީ ސުންނަތް ނަމާދު ކޮޅަށް ހުންނަ. 2 ގަޑިއިރު އޭނާ ކޮޅަށް ހުރީ. އިޝާ ނަމާދު އޭނާ އިށީނދެ. އެހެންވީމަ އެބަ ޖެހޭ ގޮނޑީގަ ނަމާދު ކުރަން ޖެހޭ ހާލަތެއް ދެނެގަންނަ. އެހެންނޫންތޯ؟ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "حافظوا على الصلوات والصلاة الوسطى وقوموا لله قانتين." ތިޔަބައިމީހުން ނަމާދުތަކާ އަދި މެދު ނަމާދުގެ މައްޗަށް ރައްކާތެރިވާށޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ކިޔަމަންތެރިވެ، މަޑުމައިތިރިކަމާއެކު ނަމާދުގަ ޤާއިމްވެ ތިބޭށޭ. قانتين، މި قوموا لله قانتين. ޤާއިމްވެ ތިބުމަކީ ކޮބާތޯ؟ އިށީނދެ ތިބުމަށް ކިޔާތޯ ޤާއިމްވެ ތިބުން؟ ކޮޅަށް ތިބުމުގެ ވާހަކަ މި އަންނަނީ. އެހެން ނޫންތޯ؟ ނަމާދުގެ ފުރަތަމަ ރުކުންތަކުގެ ތެރޭގަ ހިމެނެނީ ކޮން ކަމެއް؟ ކޮޅަށް ހުރުން، ނަމާދުގެ ޤިޔާމަށް ހުރުން. އެހެން ނޫންތޯ؟ ޤިޔާމުގެ ކޮޅަށް ހުރުން. އެހެންވެ ނަމާދުގެ ރުކުނެއް ކޮޅަށް ހުރުމަކީ އެއީ ކޮޅަށް ހުންނަން ޖެހޭނެ، ކޮޅަށް ހުރެވޭ މީހާ. އަޅުގަނޑުމެންގެ ތެރެއަށް ބަލިވެދާނެ މާދަމާ ގޮނޑީގަ ނަމާދު ކުރުމާ ގުޅޭ ބައެއް ޙުކުމްތައް. އެއްގޮތަކަށްވެސް ކޮޅަށް ނުހުރެވޭ މީހާ. އެއްގޮތަކަށްވެސް ކޮޅަށް ނުހުރެވޭ މީހާ. އޭނާ ނަމާދު ހުންނާނީ، ނަމާދު އިންނާނީ ކިހިނެއްތޯ؟ އޭނާ އަބަދުވެސް އިންނާނީ އިށީނދެ. އޭނާ އިންނާނީ އިށީނދެ. ސުވާލަކީ، އޭނާ ސަފުގަ އޭނާ ދެން ގޮނޑި ބަހައްޓާނީ ކޮންތާކުތޯ؟ މި މީހާ. އެއްގޮތަކަށްވެސް ކޮޅަށް ނުހުރެވޭ މީހާ. ގޮނޑި ބަހައްޓާނީ ސަފާ އެއްވަރަށް. ސަފުގެ މި ގޮނޑީގެ ނިމޭ ހިސާބު، ސަފުގެ މީހުންގެ ފުންނާބާ ހިސާބުގަ. އޭނާގެ މަހައްލަކީ އެއީ އިށީނދެ އިނުން. އޭނާގެ މަހައްލަކީ އެއީ އިށީނދެ އިނުން. އެހެންވީމަ އޭނާ ނަމާދު ކުރާނީ އިށީނދެ އިންނަ މީހެއްގެ ގޮތުގަ، އަބަދުވެސް އިށީނދެ އިންނަ މީހެއްގެ ގޮތުގަ އޭނާގެ ގޮނޑި ބަހައްޓާނީ ސަފުގެ ހުރިހާ އެންމެންނާ އެއްވަރަށް. ދެވަނަ ހާލެއް. ހަމައެކަނި ކޮޅަށް ހުރެވޭ މީހާ. އޭގެ މާނަޔަކީ ރުކޫ ނުކުރެވޭ އޭނާއަކަށް. ނޫނީ ރުކޫއަށްވެސް އޭނާ ދެވޭ، ސަޖިދައަކަށް އޭނާ ނުދެވޭ. ސަޖިދައަށް ދާ ހިސާބުން އޭނާ ޖެހޭނީ އިށީނދެ އިންނަން. އެފަދަ މީހާ ކިހިނެއްތޯ ހަދާނީ؟ މީނާ ހުންނަން ޖެހޭނީ ސަފުގަ ނަމާދަށް. އިނގޭތޯ؟ އޭނާ ރުކޫ ވެސް ކުރަން ޖެހޭނީ ސަފުގަ ހުރެގެން. އޭނާ ގޮނޑި ހުންނާނެ އޭގެ މާނައަކީ ސަފުގެ ފަހަތުގަ. އެހެން ނޫންތޯ؟ ނަމަވެސް މިފަދަ މީހާ ދަންނަންވާނެ އޭނާ އެ ހާލެއް އޮންނަކަން ދަންނަ ކަމުގަ ވެއްޖެ އޭނާ ޖެހޭނީ ސަފުތަކުގެ ނިމޭތަނަށް އަންނަން. އެ ފަހަތުން އަންނަ ސަފު ކެނޑޭނެ އެހެން ނޫނީ ގޮނޑީގެ ސަބަބުން. އެހެން ނޫންތޯ؟ ކެނޑޭނެ. އޭނާ އަންނަންވާނީ ސަފުގެ ނިމޭތަނަށް މިގޮތަށް އަމަލު ކުރާ ކަމުގަ ވެއްޖިއްޔާ. އިނގޭތޯ؟ އެހެންވީމަ މި ހާލަތުގަ ހުންނަ މީހާ ހަމައެކަނި ކޮޅަށް ހުރެވެނީ ރުކޫއަށާ ޤިޔާމަށާ. އޭނާ ހުންނާނީ ކޮންތާކު؟ ސަފުގެ؟ ސަފުގަ. ސަފުގަ އޭނާ ހުންނާނީ. ގޮނޑި ހުންނާނީ ކޮންތާކު؟ ފަހަތުގަ، ފަހަތުގަ. އޭނާ ސަޖިދަ ދާންވީމަ އޭނާ ޖެހޭނެ ގޮނޑި ކުރިއަށް ދަމާލަން. އެއީ އޭނާގެ މަހައްލު. އެހެންވީމަ މީނާ ކުރާ ދެ މަގާމެއްގަ ނަމާދު. އެހެން ނޫންތޯ؟ ސަފުގަ ހުރެގެންނާ، ސަފުން ކުރިއަށް ޖެހިގެންނާ. އެހެން ނޫންތޯ؟ ތިންވަނަ ހާލަތް. ކޮޅަށް ހުރެވުނު ނަމަވެސް ބައެއް ގުނަންތައް ނުލެނބޭ މީހާ. އެހެން ނޫންތޯ؟ ބައެއް ގުނަންތައް ނުލެނބޭ މީހާ. މީނާ ޖެހޭނެ ނަމާދުން އޭނާޔަށް އެ ކުރެވުނު މިންވަރެއް ކުރަން. އޭނާޔަށް ކުރެވުނު މިންވަރެއް ކުރަން. މިސާލަކަށް އޭނާޔަށް ސަޖިދައަށް ދެވޭ ކަމަކަށް ވެއްޖެ ސަޖިދައަށް ދާން ޖެހޭނެ. އެހެންވީމާ، ގޮނޑީގަ ނަމާދު ކުރާ މީހާ އަދާ ކުރާނެ ގޮތުގެ ޚުލާސާއެއް ކޮންމެސް ކުއްޖަކު ބުނެދީބަލަ. ކޮންމެސް ކުއްޖަކު ބުނެދީބަލަ. ވަރަށް ހަމަ ޚުލާސާ އެންމެ ކަލިމައަކުން ބުނެދެންވީ. އެންމެ ޖުމްލައަކުން. ނަމާދުން އޭނާޔަށް އޭގެ ފުރިހަމަ ހައިއަތުގަ ކުރެވޭ ހުރިހާ މި ރުކުންތަކެއް އޭނާ ޖެހޭނެ އެ ހައިއަތުގަ ކުރަން. އޭނާ ގޮނޑީގަ ކުރާނީ އޭނާޔަށް ގޮނޑީގަ އިނދެގެން ކުރަން ޖެހޭ ކަހަލަ މި ރުކުންތައް. އޭނާޔަށް ނަމާދުގެ ހައިއަތުގަ ނުގެނެވޭ ހައިއަތުތައް އޭނާ ގެންނާނީ ގޮނޑީގަ އިނދެގެން ހަމައެކަނި. ޚުލާޞާއަކީ. އެހެންވީމާ، އަޅުގަނޑުމެން ތެރޭ ގިނަ މީހުން ނަމާދަށް އެ ފަށާ ގޮތަށް އިށީންނަނީ ގޮނޑީގަ. އަޅުގަނޑުމެން މަދީނާގަ އުޅުންއިރު، މިސްކިތްތަކުގެ އިމާމް ބުނެލާނެ މީހުން ކައިރީގަ ކޮޅަށް ތިބެވޭ މީހުން ކޮޅަށް ތިބެގެންނޭ ޤިޔާމު ކުރާނީ. އަޅުގަނޑު ވެސް ބުނެލަން މިހާރު މިސްކިތުގަ ހަމަ ކޮޅަށް ތިބެވޭ މީހުން ކޮޅަށް ތިބެގެންނޭ ޤިޔާމު ކުރާނީ. އެއީ ކީއްވެގެންތޯ؟ އޭނާގެ ނަމާދުގެ ރުކުނެއް އޭނާ ދޫކޮށްލަނީ. އެހެން ނޫންތޯ؟ ނަމާދުގެ ރުކުނެއް އޭނާ ދޫކޮށްލަނީ އިށީނދެ އިނދެގެން. އެހެންވީމަ ނަމާދުގެ ރުކުނެއް އެއީ ކޮޅަށް ހުރުން. وقوموا لله قانتين. ދެން ދެވަނަ މަޒުހަބަށް ޖެހޭނަމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ، ގޮނޑީގަ އެއްވެސް ވަރަކަށް ނަމާދު ކުރާ މީހާ، ނުވަތަ ގޮނޑީގަ އޭނާގެ ނަމާދުގެ ބޮޑުބައެއް އަދާ ކުރާ މީހާ، އޭނާއަކީ ގޮނޑީގަ އިންނަ މީހަކަށް. އޭނާ އިންނާނީ ސަފުގައޭ، އޭނާ ގޮނޑި ބަހައްޓާނެ ސަފުގައޭ. މައްސަލައެއް ނެތް މިގޮތަށް ޢަމަލު ކުރަސް. މިގޮތަށް ޢަމަލު ކުރުން އަޅުގަނޑަށް ފެނުނު އެންމެ ރަނގަޅު ގޮތަކީ ވެސް. އެވާ ގޮތަކީ، އެނޫން ގޮތަކަށް ޢަމަލު ކޮށްފިއްޔާ ފަހަތުގަ ތިބި މީހުންނަށް ވަރަށް އުނދަގޫވޭ. ފަހަތުގަ ސަފު މެދު ކެނޑޭ. އިނގޭތޯ؟ ފަހަތުގަ ސަފު މެދު ކެނޑޭ. އެހެންވީމަ އޭނާގެ މަޙައްލަކީ އެއީ ގޮނޑި ބަހައްޓަން ޖެހޭނީ އޭނާގެ މަޙައްލުގަ. އެއީ އޭނާގެ މަޙައްލަކީ. ގޮނޑި އެ ހުރީ އޭނާ އަދި ސަފުގަ ތަންކޮޅެއް އޭނާގެ ފައި ހުރި ކަމުގަ ވީ ނަމަވެސް. އެހެންވީމަ މި ދެގޮތަށް ޢަމަލު ކުރިޔަސް މައްސަލައެއް ނެތް. އެންމެ ހަމަ ރަނގަޅު ގޮތަކީ އޭނާ އެފަދަ މީހާ އެންމެ އެކޮޅަށް ޖެހިފަ، ކަނުގަ މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް ހުރުން، އޭނާ ސަފުގަ ހުންނަ ކަމުގަ ވެއްޖިއްޔާ. ސާފު ވެއްޖެތޯ؟ މިހާރު ކޮން ކުއްޖަކަށް ކިޔާދޭން ކެރޭނީ ގޮނޑީގަ ނަމާދު ކުރާ މީހާގެ ހާލަތްތަ؟ ގޮނޑީގަ ނަމާދު ކުރާނީ ކިހިނެއްތޯ؟ ކިހިނެއް ގޮނޑީގަ ނަމާދު ކުރާނީ؟ ދެންމެ މި ކިޔާދިންހެން ނަމާދު ކުރާނީ އޭނާޔަށް ފުރިހަމަ ހައިއަތު ގެނެވޭ ހުރިހާ ހައިއަތުތަކެއް ނަމާދު ގެންނަން ޖެހޭނެ ފުރިހަމަޔަށް. އޭގެ މާނައަކީ އޭނާ ކޮޅަށް ހުރެގެން ޤިޔާމު ކުރެވޭ ކަމަށް ވެއްޖިއްޔާ ކޮޅަށް ހުރެގެން ޤިޔާމު ކުރާނީ. އިނގޭތޯ؟ އޭނާ ރުކޫ ކުރޭ ކަމަށް ވެއްޖިއްޔާ އޭނާ ރުކޫ ކުރަން. އޭނާ ސަޖިދަޔާ ހިސާބުން އޭނާ މި ނީނދެވެނީ. ކަކޫ އޮޕަރޭޝަން ކޮށްފަ ހުންނަ މީހާ 90 ޑިގްރީއަށް ވުރެ ބޮޑަކަށް ނުވެ ލެނބޭ. އެހެން ނޫންތޯ؟ އެކަމަކު ކަކޫ އޮޕަރޭޝަން ކޮށްފަ ހުންނަ މީހާޔަށް ރުކޫއަށް ދެވޭނެ، ނުދެވޭނެތޯ؟ ދެވޭނެ. ކަކޫ އޮޕަރޭޝަން ކޮށްފަ ހުންނަ މީހާ ރުކޫއަށް ދެވޭނެ. އޭނާ ސަޖިދަޔާ ހިސާބުން އޭނާ އިށީންނާނީ. އެހެން ނޫންތޯ؟ ދެން ސަޖިދާގަ އިންނައިރު އޭނާ ރުކޫއަށް އެއްގޮތަކަށްވެސް މި ނީށީނދެވޭ، މި ބުނި ކޮޅަށް ނުހުރެވޭ މީހާ. އޭނާ އިށީނދެ އިންނައިރު، ބައެއް މީހުން މިއަދުވެސް އަޅުގަނޑު ދެކުން މީހަކު، ރޭވެސް ދެކުން މީހަކު، އޭނާ ސަޖިދަ އޮތްއިރު އޭނާގެ ބޯ އޮތީ ކިރިޔާ އޭނާ ގޮނޑިން ނުވެއްޓޭ ވަރަށް. ނޫން، އެވަރަކަށް ނޫން. ރުކޫއަށް ދާ ވަރަށްވުރެ ބޮޑަށް ސަޖިދާ ލަނބާލާނީ. އޭނާގެ ބޯ ސަޖިދާއަށް ގޮސް ޖެހޭ ވަރަށް ވެއްޓޭ ވަރަކަށް ނޫން އޭނާ ތިރިވާނީ. ދެން އަތް ބާއްވާނީ ނައްޓާލާފަތޯ؟ ނޫން، އަތް ބާއްވާނީ އަބަދުވެސް ކަކުލުގެ މިތަނުގެ މަތީގަ. ބައެއް މީހުން ސަޖިދައަށް ދާންވީއިރު މި ނުފެންނަ އެއްޗެއްގެ މަތީގަ އަތް ބާއްވާ. ނުފެންނަ އެއްޗެއް މަތީގަ ނުބާއްވާނެ. އެހެން ނޫންތޯ؟ އަތް ބާއްވާނެ. ނޯ، އަބަދުވެސް ބާއްވާނީ ކޮންތާކުތޯ؟ އޭނާގެ ހުސްއެކަނި ލަނބާލާ ލަނބާލުން ތަފާތު ކޮށްލާނެ. އެހެންވީމަ ގޮނޑީގަ ނަމާދު ކުރާ މީހާ ފައިގެ ފަލަމަސްގަނޑު މަތީގަ އަތް ބާއްވާނީ، ރުކޫއަށް ދާންވީއިރު ބޯ ތިރިކޮށްލާނީ، އަދި ސަޖިދައަށް ދާންވީއިރު އެއަށްވުރެ ބޮޑަށް ތިރިކޮށްލާނީ. ތިރިވަމުން ގޮސް އޭނާ ވެއްޓޭ ވަރަކަށް ވެއްދާނެ. އޭނާ ފަސޭހަވެގެން މި މިންވަރަކަށް އެކަން ކުރާނީ. އެހެންވީމަ ގޮނޑީގަ ނަމާދު ކުރުމަކީ މީ އަޅުގަނޑުމެން މިހާރު ދެނެގަންނަން ޖެހޭ ކަމެއް. މާދަމާ އަޅުގަނޑުމެން އިނގިއްޔެއް ތަނަކަށް ހަލާކޮށްލާން އިންނަން ޖެހިދާނެ ދެއްތޯ ގޮނޑީގަ. އިނގޭތޯ؟ ސާފު ވެއްޖެތޯ މިހާރު ގޮނޑީގަ ނަމާދު ކުރާ ގޮތް؟ ސަފުގަ ވެސް ގޮނޑި ބަހައްޓާ ތަނެއް ވެސް އެބަ. ޖަމާޢަތުގަ ނަމަ ގޮނޑި ބަހައްޓާނެ ކާކު؟ ޤިޔާމަށް ނުހުރެވޭ މީހާ. މިހާރު ތިކުދިން ކިޔާދޭން ޖެހޭނެ. ކޮންތާ ގޮނޑި ބަހައްޓާނެ؟ ޤިޔާމަށް ނުހުރެވޭ މީހާ ބަހައްޓާނެ ކޮންތާކު؟ ސަފުގަ. ސަފުގަ ގޮނޑި ބަހައްޓާނެ. ވަރަށް ރަނގަޅު. ޤިޔާމުގަ ހުރެވޭ މީހާ އޭނާ ބަހައްޓާ ކޮންތާކުތޯ؟ ސަފުގެ ފަހަތުގަ. ސަފުގެ ފަހަތުގަ. އެކަމަކު، މީގަ އަޅުގަނޑު ޚިޔާރު ކުރި ރައުޔަކީ ކޮބާ؟ އޭނާގެ ގޮނޑިއަކީ އެއީ އޭނާގެ މަޙައްލު. ގޮނޑި ބަހައްޓާނީ ސަފުގައި އަބަދުވެސް. އެހެންވީމާ، މިގޮތަށް ޢަމަލު ކުރާ މީހާ، ޤިޔާމަށް ނުހުރެވި މި ހުންނަ މީހާ، ޤިޔާމަށް ހުރެވޭ މީހާ، އޭނާ ބަހައްޓާނީ ގޮނޑި، އޭނާ ހުންނާނީ މި ސަފުގަ، ގޮނޑި ބަހައްޓާނީ އޭނާގެ ފަހަތުގަ. އެފަދަ މީހާ ހުންނަން ޖެހޭނެ މީހުންނަށް އުނދަގޫ ނުވާ ހިސާބުގަ، މީހުންނާ ވަކިން. ދަތުރުވެރިޔާގެ ނަމާދަށް. ދަތުރުވެރިޔާގެ ނަމާދު. ދަތުރުވެރިޔާގެ ނަމާދާ ބެހޭ މުހިއްމު ސުވާލުތައް. ދަތުރުވެރިޔާއަށް ނަމާދު ޤަޞްރު ކުރެވޭނީ ކޮން އިރަކު ހެއްޔޭ؟ ދަތުރުވެރިޔާއަށް ނަމާދު ޤަޞްރު ކުރެވޭނީ އޭނާ ދަތުރަށް ފެށުމަށް ފަހުގަ. ދަތުރަކީ އެއީ އަޅުގަނޑުމެން އުރުފުގަ، އަޅުގަނޑުމެންގެ އުރުފުގަ ދަތުރެއް ކަމުގަ ބަލާ ދަތުރެއް ކަމުގަ ވާން ޖެހޭނެ. ބައެއް ޢިލްމުވެރިން އެބަހުރި ކިލޯމީޓަރުން ވެސް ކަނޑައަޅުއްވާފަ. އޭގެ ތެރޭގަ ބައެއް ޢިލްމުވެރިން 80 ކިލޯމީޓަރު. އެ މިންވަރަށް ދަތުރު ކުރެވުނީމައޭ އޭނަ ޤަޞްރު ކުރަން ވާނީ. އެ މިންވަރުގެ ދަތުރެއް ކުރާ ކަމުގަ ވެއްޖިއްޔާއޭ. އެހެންވީމަ އަޅުގަނޑުމެން މަދީނާއިން ނިކުތީ މައްކާއަށް ދާން ވެގެން. އެއީ ގާތްގަނޑަކަށް 400 ކިލޯމީޓަރު ވަރު. އެހެންވީމަ މަދީނާއިން މައްކާއަށް ދާން ނިކުތް މީހާ އޭނާ ޤަޞްރު ކުރާނެ މަދީނާއިން ނިކުތުމާ އެއްކޮށް. އޭނާ ޤަޞްރުގެ ވަގުތު ފެށުނީ. ސާފުވޭތޯ އެބަ؟ މިހާރު ދަތުރުވެރިޔާ އަޅުގަނޑު މިދަނީ މިހާރު މިރަށުން މާލެ ދާން ވެގެން ދޯންޏެއްގަ. އެހެންވީމަ އަޅުގަނޑު މިރަށުން ނައްޓާލާނަން އަޅުގަނޑުމެން އަވަހަށް ޤަޞްރު ކުރަން ފަށަންވީ. ނަމަވެސް، ދަންނަން ޖެހޭ ކަމަކީ ވަރަށް މުހިއްމު ވާހަކައެއް މި ކިޔާދެނީ. އަޅުގަނޑުމެންގެ މި މެންދުރު ނަމާދު ވަގުތު ވަދުން އިރު އަޅުގަނޑު ހުރީ ޤާއިމުވެ. މެންދުރު ނަމާދުގެ ވަގުތު ވަދުން އިރު އަޅުގަނޑު ހުރީ ރަށުގަ ޤާއިމްވެ. އަޅުގަނޑު ދަތުރަށް ނިކުތީ މެންދުރު ނަމާދަށް ގޮވި ފަހުން. އަޅުގަނޑު ބޯޓަށް އަރާފަ ދެން ކުރާނީ ޤަޞްރުކޮށްތޯ؟ އަޅުގަނޑު ޖެހޭނީ އެ ނަމާދު ފުރިހަމައަށް ކުރަން. އަޅުގަނޑު މި ލޯންޗަށް އެރި ތަނުން ބަންގި ގޮވާފި. އަޅުގަނޑު މާލެ ގޮސް ނުކުރާނެ ޤަޞްރުކޮށްނެއް ދެން. އެ ނަމާދު ޖެހޭނީ ފުރިހަމަ ނަމާދެއްގެ ގޮތުގަ ކުރަން. އެއީ ކީއްވެގެން؟ ޙާޟިރުގަ ނަމާދެއް އޭނާ އެ ކުރަނީ. އަދި ހަމަ އެގޮތަށް ދަތުރުކޮށްފަ އަންނަ މީހަކު އޭނާއަށް އޮތީ ޤަޞްރުގެ ފުރުޞަތު ލިބިފަ. އޭނާ އައީ އޭނާގެ ދާއިމީ ރަށަށް. އައިސް އޭނާ ކުރާނީ ކިހިނެއް؟ ޤަޞްރުކޮށްތަ މި ފުރިހަމަކޮށްތަ؟ ފުރިހަމަކޮށް ކުރާނީ. އެހެންވީމަ މި ފޯމިއުލާ ޖެހޭ ދެނެގަންނަން. ވަރަށް ރަނގަޅު. އަބަދުވެސް އޭނާގެ ޙާޟިރަށް ބަލަން ޖެހޭނީ. އަބަދުވެސް އޭނާގެ ޙާޟިރަށް ބަލަން ޖެހޭނީ. އޭނާ ޙާޟިރުވެ ހުރި ނަމާދެއް ދަތުރުމަތީގަ ކުރާ ކަމުގަ ވެއްޖިއްޔާ ކުރަން ޖެހޭނީ ޙާޟިރުގެ ނަމާދެއްގެ ގޮތަށް. އެކަމަކު އޭނަ ދަތުރަށް ފެށި ފަހުން ބަންގި ގޮވީ. އެހެން ކަމަކަށް ވެއްޖިއްޔާ އޭނަ މިހާރު ދެން ޤަޞްރު ކުރެވޭނެ. ސާފުވެއްޖެތަ؟ މިސާލަކަށް ސުވާލެއް، ދެންމެ ކުރިން ސުވާލު މި ކުރަނީ. މެންދުރު ނަމާދު ވީއިރު އޭނާ އޮތީ ކަނޑުމަތީގަ. ކަނޑުމަތީގަ. އޭނާ ރަށަށް އައިސް. ރަށަށް އައިރު 2 ޖަހައިފި. އޭނާ މިހާރު ކުރާނީ ކިތައް ރަކުޢަތް؟ އޭނާއަކީ ކުރެންދޫ މީހެއް. ކުރެންދޫ. ފުރިހަމަކޮށް، ވަރަށް ރަނގަޅު. ފުރިހަމަކޮށް އޭނާ ކުރަން ޖެހޭނެ. ކުރެންދޫ މީހެއް އޭނާ 1 ޖަހާއިރު ފުރަނީ، ރަށުން ފުރަނީ 1 ޖަހާއިރު. އޭނާ ބޯޓަށް އަރާފި، ބޯޓަށް އަރާފަ އޭނާ ކުރާނީ މިހާރު ކިތައް ރަކުޢަތް؟ ނަމާދު ނުކުރޭ އަދި އޭނާ. ހަތަރު ރަކުޢަތް ކުރާނެ. އޭނާގެ ޙާޟިރުގެ ނަމާދު އޭނާ ކުރަން ޖެހޭނެ. ޙާޟިރަށް ބަލަން ޖެހޭނެ. އޭނާ ނަމާދު ކުރާ ވަގުތު ޖެހުން އިރު ނޫނީ ނަމާދު ވަގުތަށް އޭނާ އައިރު ޙާޟިރު ހުރި ތަން. އިނގޭތޯ؟ ޙާޟިރު ހުރީ އޭނާ ރަށުގަ ވެއްޖިއްޔާ އެއީ އޭނާ ނަމާދު އުފަންވާ ހިސާބަކީ. އިނގޭތޯ؟ އޭނާ ރަށަށް އައިރު އައީ ކުރެންދުއަށް އައިރު އޭނާ ދަތުރުމަތީގަ އޭނާ ދޫކޮށްލާފި ޤަޞްރު. އެހެންވީމަ އަޅުގަނޑުމެން ކުރާ ކަމަކީ އަވަހަށް މަދީނާ ވަދުމަށް ކުރިން އަވަހަށް މި މަދީނާ ރަށްބޭރުގަ ދެ ރަކުޢަތް ކޮށްލާގެން ދެއްތޯ އަންނަނީ. ޤަޞްރު ކުރަން އެ ފުރުޞަތު ގެއްލޭނެ ނޫންތޯ؟ އެހެން ނޫނީ. ލިބިފަ އޮތް ލުއި ގެއްލޭނެ ނޫންތޯ؟ މަދީނާ ވަދެއްޖިއްޔާ މިހާރު ދެން ކުރަން ޖެހޭނީ ފުލްކޮށް. އެހެން ނޫންތޯ؟ ހަތަރު ރަކުޢަތް ކުރަން ޖެހޭނީ. އެހެންވީމަ މަދީނާ ބޭރުން އަޅުގަނޑުމެން އަވަހަށް ނަމާދު ކުރަމު. ނަމާދު ވަގުތު ޖެހުނީމަ ދޯ؟ އެއީ އެއްކަލަ ފުރުޞަތު ހޯދުމަށްޓަކާ. އަޅުގަނޑުމެންގެ ދަތުރުގެ ލުއި ލިބިގަތުމަށްޓަކާ. މިހާރު ބައެއް ކުދިން އެބަ ނިދޭން ވެސް ނިދޭ. އިތުރު މަސައްކަތެއް ހަވާލު ކުރަން. ނަމާދު ޤަޞްރު ކުރެވޭނެ ކިހާ ދުރުމިނެއްގަތޯ؟ އެއީ ދަތުރެއްކަމުގަ އަޅުގަނޑުމެންގެ އުރުފުގަ ގަބޫލުކުރާ ދަތުރެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވާހަކައަކީ ދަތުރެކޭ ގަބޫލު ކުރެވޭ ހިސާބު. އެއީ އަސްލު ރަނގަޅު ގޮތަކީ. ނަމަވެސް ޢިލްމުވެރިން އެބަހުރި ކަނޑައަޅުއްވާފަ 85 ކިލޯމީޓަރު، 80 ކިލޯމީޓަރު އެއީ ދަތުރުގެ ދުރުމިނަކީ. އެހެންވީމަ، މި އުރުފަށް މި ބިނާވަނީ. އޭގެ މާނަޔަކީ، އަޅުގަނޑުމެން މި ނައިފަރުގަ ތިބެފަ ކުރަންދުއަށް އައިސް އަޅުގަނޑުމެންނަށް ޤަޞްރު ކުރެވިދާނެ. ޤަޞްރު ކުރެވިދާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ޤަޞްރު ކުރި، މެންދުރުވެސް ކުރީ ޤަޞްރު. އިނގޭތޯ؟ ނަމާދު ޤަޞްރު ކުރުމުގެ މުއްދަތަކީ ކޮބާ؟ ވަކި މުއްދަތެއް އެބައޮތްތަ؟ މީގެ ރަނގަޅު ގޮތަކީ ވަކި މުއްދަތެއް ނެތް. އޭނާ ދަތުރުވެރިއެއް ކަމުގަ އޭނާ ދެމިހުރިހާ ހިނދަކު. އަޅުގަނޑުމެން މިދަނީ މާލެ ބޭސްފަރުވާޔަށް. ގޮއްސަ ބޭސްފަރުވާ ދޭ ތަނުން އޮޕަރޭޝަނެއް ކޮށްފަ އެތަނުގަ ހުންނަން ޖެހޭ 3 މަސް ދުވަސް. އަޅުގަނޑު އަދިވެސް މިހިރީ ދަތުރުވެރިއެއްގެ ގޮތަށޭ. އަޅުގަނޑު އެކަކު މިހާރު މި ވިސްނީ މަންމައަށް މިހާރު އޮތީ ކެންސަރު ބަލި ޖެހި، މި ވަނީ ކިޑްނީ ފެއިލްވެފަ، މަންމަ އަބަދު ޑަޔަލިސިސް ހަދަން ޖެހޭ އެބަ. ތިމަންނަ މިހާރު މާލެ އެއްކޮށް ބަދަލުވީ. އާ ހިސާބުން އޭނާ ޤަޞްރުގެ މުއްދަތު ނިމުނީ. އޭނާއަކީ މިހާރު މުޤީމެއް. އޭނާ މިހާރު ކުރަން ޖެހޭނީ މާލޭގަ މި ފުރިހަމަޔަށް، ކުރެންދޫގަ ޤަޞްރުކޮށް. ސާފުވެއްޖެތޯ؟ މިހާރު އޭނާއަކީ މާލެ މީހަކަށް ބަދަލުވި ހިސާބުން. އެހެންވީމަ، އެ ދަތުރުގެ މުއްދަތަކަށް ނެތް ވަކި މުއްދަތެއް. އޭނާ ބޭނުން މިންވަރަކަށް އޭނާ ކަނޑައެޅިދާނެ. އޭނާއަކީ މިހާރު އެރަށު މީހަކަށް އޭނާ ކަނޑަނާޅާހާ ހިނދަކު. އޭނާ މިހާރު މި ވިސްނީ އާދެން ތިމަންނަ މިހާރު މި ރަށުގައި ދެން އުޅޭނީ. އެ ހިސާބުން އޭނާ ކުރާނެ. ދެން ޤަޞްރު ކުރާ މީހާ ސުންނަތެއް ކުރުމެއް ނެތް. ބައެއް މީހުން އަޅުގަނޑަށް ފެންނަނީ ސުންނަތް ކޮށްލާފަ އޭނާ ޤަޞްރު ކުރާނެ. ޤަޞްރު މި ކުރަނީ ދެން އިތުރަށް ނުކުރަން ވެގެން. އޭނާ ފަސޭހަކޮށް، އޭނާ ސުންނަތް ކުރުމެއް ނެތް. ފަތިސް ނަމާދު ވީ ސުންނަތް ފިޔަވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުވަހަކުވެސް ފަތިސް ނަމާދު ވީ ސުންނަތެއް ދުލެއް ނުކުރައްވާ. ޙައްޖުގަ ވެސް ކަލޭގެފާނު ފަތިސްނަމާދުގެ ސުންނަތް ކުރެއްވި، ފަތިސްނަމާދުގެ ސުންނަތް ކުރާނެ ޤަޞްރު ކުރާއިރު ވެސް. އެކަމަކު ދެން އިތުރު ސުންނަތެއް ކުރުމެއް ނެތް. އަޅުގަނޑުމެން މިދަނީ ޙައްޖަށް ޢުމްރާއަށް ގޮސް ވެސް އޭނާ ބަލަނީ ޤަޞްރު ކުރާއިރު ވެސް އެއްކަލަ ސުންނަތްތައް ކުރަން. ނޫން، ސުންނަތްތަކެއް ދެން ނޯންނާނެ. ސުންނަތްތައް ހިސާބުން އޭނާ ސުންނަތް ކުރުމުން ބަރަ މާ އައުލާކަން ބޮޑު ނޫންތަ؟ ނަމާދު ފުރިހަމައަށް ކުރުން. އެމީހާ ސުންނަތް ދޫކޮށްލާފަ އޭނާ ޤަޞްރު މި ކޮށްލަނީ ހުސްއެކަނި ނަމާދު. ހަތަރު ރަކުޢަތް ނަމާދު، ދެ ރަކުޢަތަށް. މަޣުރިބު ނަމާދު ޤަޞްރު ކުރާނެތަ؟ މަޣުރިބު ނަމާދު ޤަޞްރު ކުރާނެ ކިތައް ރަކުޢަތަށް؟ ކުރާނެތަ؟ ޤަޞްރު މި ކުރަނީ ކިތައް ރަކުޢަތުގެ ނަމާދު؟ ހަތަރު ރަކުޢަތުގެ ނަމާދު ދެ ރަކުޢަތަށް ހެދުމަށް މި ކިޔަނީ ޤަޞްރު ކުރުމޭ. ވަރަށް ރަނގަޅު. ޤާއިމްވެ ހުރި މީހެއްގެ ފަހަތުގަ ދަތުރުވެރިޔަކު ނަމާދު ކުރާނެ ކިހިނެއް؟ ޤާއިމްވެ ހުރި މީހެއް، އެމީހާގެ ފަހަތުގަ މިއުޅެނީ ދަތުރުވެރިޔަކު ނަމާދު ކުރަން. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ ދަތުރުވެރިޔާ ޖެހޭނެ އިމާމް މީހާ ކުރާވަރަށް ކުރަން. އިމާމް މީހާ ކުރާވަރަށް ޖެހޭނެ ދަތުރުވެރިޔާ ކުރަން. އެއާއެކު އަދި ހަމަ އެގޮތަށް ދަތުރުވެރިއެއްގެ ފަހަތުގަ ޤާއިމްވެ ހުރި މީހަކު ނަމާދު ކުރާނެ ކިހިނެއް ހެއްޔޭ؟ ކުރެވިދާނެ. އަޅުގަނޑު ކީ މި ދަތުރުވެރިޔާ، އަޅުގަނޑު މި ކުރަނީ ދެ ރަކުޢަތް. އިޤްތިދާ ވެއްޖެ މައުމޫމު ރަށުގެ ބަޔަކު. އެމީހުން ކިހިނެއް ހަދާނީ؟ އަޅުގަނޑު ނަމާދު ނިމުނީމަ އެމީހުން އެމީހުންގެ ބައި ފުރިހަމަ ކުރާނީ. އެހެން ނޫންތޯ؟ އެމީހުން އެމީހުންގެ ބައި ފުރިހަމަ ކުރާނީ. އަޅުގަނޑުމެން މައްކާއަށް ގޮސް އެބަ ސުވާލު ކުރޭ، އޭ މީނަ ކުރާނީ ޤަޞްރުކޮށް ހެއްޔޭ، ޖަމްޢުކޮށް ހެއްޔޭ؟ ނޫނީ ހަތަރު ރަކުޢަތް ފުރިހަމަ ހެއްޔޭ؟ އަޅުގަނޑުމެން އޭނާގެ އިޤްތިދާ ވާނީއޭ. އޭނާ ކުރިވަރަކަށް ކުރާނީ އަޅުގަނޑުމެން. އަދި އަޅުގަނޑުމެން ފުރިހަމަ ކުރަންޏާ އޭނާ ކުރިވަރަށް ކޮށް ނިންމާ އަޅުގަނޑުމެންގެ ބައި އަޅުގަނޑުމެން ފުރިހަމަ ކުރާނީ ނޫންތޯ؟ ކޮބާތޯ މީގެ މައްސަލަ؟ ޤަޞްރުކޮށް ނަމާދު ކުރާ މީހަކަށް ނަމާދު ކުރެވިދާނެ. މީގަ ނެތް މައްސަލައެއް. ސާފުވެއްޖެތޯ؟ ހަމަ އެގޮތަށް މެންދުރު ޢަޞުރު ނަމާދު ކުރާ މީހަކު، އަޅުގަނޑުމެން މިދިޔަ އަޅުގަނޑު ނަމާދަކަށް މެންދުރު ނަމާދަކަށް ލައްވައެއް ނުލި. ދިޔައިރު މީހަކު ހުރި ޢަޞުރު ނަމާދު ކުރަން. އަޅުގަނޑުމެން ބޭނުމީ އޭނާ ފަހަތުގަ މެންދުރު ނަމާދު ކުރަން ވެގެން. އަޅުގަނޑުމެންގެ ނިޔަތަކީ މެންދުރު ނަމާދު، އޭނާގެ ނިޔަތަކީ ކޮންޗެއް؟ ޢަޞުރު ނަމާދު ކަމަށް. މައްސަލައެއް ނެތް. އަޅުގަނޑު އޭނާ ފަހަތުގަ އަޅުގަނޑު ކުރާނީ މެންދުރު ނަމާދު. އޭނާ ސަލާން ދިނީމަ ދެން އަޅުގަނޑު ކުރާނީ ޢަޞުރު ނަމާދު. މައްސަލައެއް ނެތް. ނިޔަތް ތަފާތު ވުމުން މައްސަލައެއް. މީހަކު މި ކުރަނީ އަޅުގަނޑު ދިޔައިރު މަޣުރިބު ނަމާދު، މި މަޣުރިބު ނަމާދު ޢިޝާ ވަގުތުގަ. އަޅުގަނޑު ބޭނުންވަނީ ޢިޝާ ނަމާދު. އޭނާ ތިން ރަކުޢަތް ކޮށްފަ ސަލާން ދިނީމަ އަޅުގަނޑު ހަތަރު ރަކުޢަތް ފުރިހަމަ ކުރާނީ. އަޅުގަނޑު ބައި މައްސަލައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު ނުޖެހޭ މިސްކިތަށް ގޮސް މީނާ ކުރާނީ ކިތައް ރަކުޢަތްތޯ ބަލާކަށް. މީނާ ކުރަނީ ކިތައް ރަކުޢަތްތޯ ބަލާކަށް ނުޖެހޭ. ދަތުރުމަތީގަ ސުންނަތް ނަމާދު ކުރެވޭނެތަ؟ ފަތިސް ނަމާދު އިހު ސުންނަތް ކުރުން ސުންނަތް. ނަމަވެސް ސުންނަތް ކުރާ ކަމަށް ވެއްޖިއްޔާ އޭނާ ޤަޞްރު ކުރަން އުޅޭ މީހެއް ނޫން އޭނާއަކީ. އެހެން ނޫންތޯ؟ ނަމާދު ޖަމްޢު ކުރުން. ދަތުރުމަތީގަ ނަމާދު ޖަމްޢު ކުރެވިދާނެ. އެހެން ނޫންތޯ؟ އަދި ހަމަ އެގޮތަށް ސަބަބެއް މެދުވެރިވެގެން ވެސް ނަމާދު ޖަމްޢު ކުރެވިދާނެ. މީ ވަރަށް ފުޅާ ބާބެއް ނަމާދު ޖަމްޢު ކުރުމުގެ ބާބަކީ. މީހަކު ލޯންޗު މި ފުރަނީ 12 ގަޑި ބައިގަ. އަޅުގަނޑު މި ހިތަށް އަރަނީ ތިމަންނަ މާލެ ދާން ވާރަކަށް ލޯންޗެއް ނުލަފާނެ. އޭނާ ޖަމްޢު ކުރަންވީ. މައްސަލައެއް ނެތް. މަހަށް ގޮސް އުޅޭ މީހަކު އޭނާ ހިތަށް އެރި ތިމަންނަ މައްސަލައަކާ ދިމާވެދާނެ. އޭނާ ޖަމްޢު ކުރަންވީ. ޑޮކްޓަރަކު މި ހިތަށް އެރި ތިމަންނަ މި އޮޕަރޭޝަނެއް ނުނިމޭނެ. ތިމަންނަ ވެސް ޖަމްޢު ކުރާނީ. އޭނާ ވެސް ޖަމްޢު ކުރަންވީ. ނަމާދުގެ ފާއިތުވެދާނެ ކަމުގެ ބިރު ހީވެއްޖެ މީހާ އޭނާ ވެސް ޖަމްޢު ކުރަންވީ. ރޭގަނޑު ދެރޭ ތިން ރޭ ވާނެ ބުރަ މަސައްކަތެއް އުޅެފަ ނުނިދެވުނު މީހާ އޭނާ ހިތަށް އެރި މެންދުރު ނަމާދު ކުރާއިރު ތިމަންނަ ޢަޞުރު ނަމާދު ތިމަންނަ ދެން ނިދާނެ، ތިމަންނަ ނުހޭލެވިދާނެ މަޣުރިބު ނަމާދަށް ގޮވަން ވާއިރަށް. އޭނާ ވެސް ޖަމްޢު ކުރަންވީ. މައްސަލައެއް ނެތް. އެ ޖަމްޢު ކުރުމުގެ ބާބު ވަރަށް ތަނަވަސް. އޭނާ ސަބަބެއް މެދުވެރި ވެއްޖިއްޔާ އޭނާ ބިރުވެރިކަމެއް، ނަމާދު ފާއިތުވުމުގެ ބިރުވެރިކަމެއް އޮތިއްޔާ އޭނާ ޖަމްޢު ކުރަންވީ. މައްސަލައެއް ނެތް. ސުންނަތް ނަމާދުގެ ވާހަކަޔާ ހިސާބަށް ދާނީ އަޅުގަނޑުމެން މަސައްކަތެއް ނިންމާލާފަ، ކުޑަކުޑަ މަސައްކަތެއް ޢަޞުރު ނަމާދަށް ގޮވަން ވާއިރަށް ވާނެ މަސައްކަތް ނިންމާ. އިނގޭތޯ؟ ޢަޞުރު ނަމާދަށް ގޮވަން ވާއިރަށް. މީގަ ލިޔަންވީ އަންހެނުންނާ ފިރިހެނުންނާ މިފަހަރު ވަކިކޮށްލާނެ. އިނގޭތޯ؟ ރަނގަޅުތަ އެގޮތް؟ އަންހެން ބޭފުޅުންނާ ފިރިހެން ބޭފުޅުންނާ ވަކިކޮށްލާނެ ދެން. އަންހެން ބޭފުޅުންނާ ފިރިހެން ކޮށްލީމަ ނަމާދު ވަކިކުރަންވީ. އަޅުގަނޑުމެން މިހާރު މި ކިޔާނީ ދެ ފިލާވަޅު. ވުޟޫގަޔާ، ވުޟޫ ކުރުމުގަޔާ، ނަމާދުގަޔާ، މިހާ ހިސާބަށް ކިޔަވާދީފަ ހުރި ވާހަކަތަކުގެ ތެރެއިން އަންހެނުންނާ ފިރިހެނުންނާ ތަފާތުވާ ހާލަތްތަކާ ވައްތަރުތައް ކޮންޗިއްސަކުން ތަފާތުވަނީ؟ ގްލޮސަރީ ބޯޑަކު ލިޔަން. އިނގޭ؟ އެހެންވީމަ އަންހެން ބޭފުޅުން އެއްފަރާތަށް، ފިރިހެން ބޭފުޅުން އަނެއްފަރާތަށް ލިޔަންވީ. މިފަހަރު އިނގޭނެ އަންހެނުންގެ މަސައްކަތްތައް ކިހިނެއްތޯ ހުރީ. އިނގޭތަ؟ އަޅުކަންތަކުގަ އަޅުގަނޑަށް މިހާރު ކިޔާ ފިލާވަޅުތަކުން އެނގިއްޖެތޯ؟ އަންހެނުންނާ ފިރިހެނުން އެންމެ ގިނައިން ލިޔާ ބަޔަކީ އެންމެ މޮޅު ބައެއް. އަޅުގަނޑު ކިޔާދީފަ ހުންނަ ވަރަށް ބައިވަރު އެއްޗެއް. އަންހެނުން އެކަމަކު މިފަހަރު ލިޔަން ޖެހޭނެ މިހެން އިނގޭ. މިސާލެއް އިނގޭ، ކުޑަކުޑަ މިސާލެއް. އިނގޭ. ކުޑަކުޑަ މިސާލެއް ބުނާ ކަމުގަ ވެއްޖާ، އެހެން އަޑުއަހާ. ކުޑަކުޑަ މިސާލެއް ބުނާ ކަމުގަ ވެއްޖިއްޔާ ބުނާނީ އަންހެނުން މޫނާ ދެއަތްތިލަ ފިޔަވާ ހުރިހާ ތަނެއް ނިވާ ކުރަން ޖެހޭ. ފިރިހެނުން ނިވާ ކުރަން ޖެހޭނެ އެއްކޮޅުގެ މިންވަރެއް. އެގޮތަށް. ތަފާތު ދެކޮޅަށް ޖެހޭނެ ކިރަން. އިނގޭ؟ ދެކޮޅަށް ޖެހޭނެ ކިރަން. ސާފު ވެއްޖެތަ މިހާރު މިބުނި އެއްޗެއް؟ އޯކޭ. އޯކޭ. މިހާރު އެއް މިސާލު އުސްތާޛު މި ކިޔާދެނީ. އެ މިސާލު މި އުޅެނީ އަންހެނުން ނަމާދު ކުރުމުގަ މޫނާ ދެއަތްތިލަ ފިޔަވާ ހުރިހާ ތަނެއް ނިވާ ކުރަން ޖެހެޔޭ. ފިރިހެނުން މި އުޅެނީ ފިރިހެނުން ނިވާ ކުރަން ޖެހެނީ އެއްކޮނޑުގެ މިންވަރެއް. ދެން ފޫޅާ ކަކުލާ ދެމެދެ. އެއީ ތަފާތު ދެފަރާތަށް ކިރަން ޖެހޭނެ. ނޫން، ނޫން. ދެބޭނުން ވެސް ލިޔަން ޖެހޭނެ. ދެކޮޅު ވެސް ލިޔަން ޖެހޭނެ. އަންހެނުން ފިރިހެނުން. އިނގޭ؟ އެކެއްގަ މިލަނީ މިސާލަކަށް އަންހެނުން މުޅި ހަށިގަނޑު ނިވާކުރުން މޫނާ ދެއަތްތިލަ ފިޔަވާ ފިރިހެނުން އެއްކޮނޑުގެ މިންވަރަށްވުރެ ބޮޑަށް ކަޝްފުކޮށްގެން ނުވާނެ ކަމަށް. އެގޮތަށް. ސާފު ވެއްޖެތަ؟ އެންމެ ގިނަ އެ